หนัง โปรดยั้งคิด มองชีวิตคนเล่นเช่นโขนหนัง บางครั้งสุขทุกข์รุมสุมประดัง ไม่กี่ครั้งก็ลาลับกลับเข้าโลง ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไตร่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดี หมู่เฮาเจ้าข้าตังหลายเนาะ แตกตื่นมืนต๋า ตื่นจืนขึ้นมาก็มาหมุนคืน เปิดเคิงฮับฟังรายก๋าน สัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี่ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ดึกดึกดื่นดื่นนี่นะ ในขณะตี้เปิ้นหลับนอนกั๋น หลับหม่นหลับงัน เวลาเมาะอี้นะ 3 โมง 4 โมงนี่หลับหม่นหลับหลุ่มดี พักก๋าย พักใจ๋ พักสมองตวย พักผ่อนก๋ายา เกมก๋าน เกมงาน เกมพลังก๋ำลังต่อสู้ชีวิตในวันต่อไปเนาะ แต่บางคน คนเฒ่า สว อย่างเฮานี่ ตื่นขึ้นมาก็ตึงนอนบ่หลับ ก็มาฟังรายก๋านตุ๊ลุงเนาะ มาฟังรายก๋านแก้ง่อมแก้เหงา ประคับประคองกั๋นไป รายก๋านนี้ก็เป๋นรายก๋านแรกตี้มาแบบสดๆ โตปิ๋นๆ นะ มานั่งอู้นั่งจ๋ากับป้อออกศรัทธา นำเสนอสาระธรรมกำหยังต่างๆ เนาะ กำน้ำกำธรรมเอียกะ นิทานธรรมชาดกพ่องก้า มรดกธรรมพ่องก้า ธรรมสาธโว ธรรมบรรยาย ณ โอกาสบัดนี้อี้นะ แล้วก็คติธรรมกำสอนนะ ตี้ศรัทธานะ นักปราชญ์บัณฑิตเปิ้นส่งมาอี้เนาะ ก็มานำเสนอหื้อศรัทธาญาติโยมตังหลายได้ฟังกั๋นไป ได้ฟังกั๋นไปเป๋นวันเป๋นวันไป ก็หลากหลายศรัทธา บ่ใจ้มีก้าตุ๊ลุง ครูบาอาจ๋ารย์เนาะ เป๋นเจ้าคณะพระครู เจ้าคุณอี้ก็มีนะ เปิ้นก็จะมาออกรายก๋านเนี่ยเนาะ นำธรรมะมาแจกมาจ่าย เหมือนกับอาหาร เปิ้นเอาอาหารมาสู่จู๊กั๋น เอา โอ้ อันนั้นก็อันนั้นเป๋นลาบ อันนั้นเป๋นส้า สมมุตินะเนาะ อย่างตุ๊ลุงได้เป๋นน้ำพริกตาแดงเนี่ยก้าเนาะ เพราะว่าบ่มีอันความฮู้ลึกซึ้งเหมือนกับครูบาอาจ๋ารย์ จะใดก็ฟังกั๋นไป แก้ง่อมแก้เหงากั๋นไปเนาะศรัทธา สุสูสัง ละภะเต ปัญญัง ฟังโดยดีก็ย่อมเกิดปัญญาเนาะ ปัญญาเกิดจากก๋านฟังนะ เอาละ เมื่อมาปะกั๋นแล้วก็บ่หื้อขาดแคลนเสียเวลา ก่อนตี้จะได้เอิ้นเอ่ยไปตังคืนบุญ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังกั๋นนะ สถานีแต่ละคืนนั้นก็กะเดี๋ยวตุ๊ลุงจะเอิ้นเอ่ยไป ลำดับต่อไปจะได้สวดมนต์กั๋นเน่อ ไหว้พระกั๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋น กับโต กับครอบ กับครัว ลูกหลานตานเต้าอยู่ดีมีสุข ได้ขจัดปัดเป่าโพยภัยเสนียดจังไรตังหลายเนาะ มาลายหายสิ้นหนีไสไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเข้าคุ้มโฮ่ห่อเฮือนเฮาเน่อ ก๋านสวดก๋านโยนี่นะ ศรัทธาได้เปิดไว้ก็เหมือนกับตุ๊ลุงไปสวด สวดตี้ก๋างหอก๋างเฮือนโฮคอมอันเนี้ยเนาะ เป๋นสิริมงคลเน่อ พร้อมแล้ว ก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวังตวัง วิจโย โหหิ จยัสสุ จยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ โปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา วัดวาอาราม โขงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา ปฏิบัติปัดโป๋ผิววัดกวาดวากั๋นเนาะ ปกสร้างห้างแป๋งมาปิ๊นหน่อเน่อนาบุญ ศรัทธาได้มาสักการะปู๋จากราบไหว้ มาตานขันข้าวหาญาติกาตี้เปิ้นล่วงลับไปก้า มาตานวันเกิดลูกเต้าก้าอี้นะ เปิ้นก็อยู่กับวัดกับวานะ มาปิ๊นหน่อเน่อนาบุญ แล้วก็ศรัทธาญาติโยมก็มาใส่บาตรญาติปก มาฟังน้ำฟังธรรมก๋างวาสาก้ำสังฆา นี่ มาสวดโยโกฮ้องตวยกั๋นนะ อันเนี้ยก็เป๋นความสัมพันธไมตรี วัดเป๋นศูนย์รวมจิตใจ๋ของศรัทธาญาติโยมทั่วไป วัดบ่ใจ้เป๋นของตุ๊เจ้า เป๋นของหน้าหมู่เน่อ ศรัทธานั่นเนาะ จ้วยกั๋น จ้วยกั๋นแป๋งเนาะ จ้วยกั๋นปกแป๋ง ตุ๊เจ้าก็เฝ้าถ้วยเฝ้าจ๊อนนะครับนี่ เอา แล้วก็ป้อหลวงแม่หลวงก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ นะ ขอหื้อเป๋นร่มโพธิ์ร่มไทรของลูกของหลานกั๋นต่อไป ตุ๊ลุงก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่เนาะ ตี้เดินเหินไปในตางใดบ่ได้ก็เอาวิทยุเอาธรรมเนี่ยเน่อ เป๋นกู่เป๋นกีมไปนะ ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคุ้มออกโฮ้นะ ก็หื้อมีสติก่อนสตาร์ทรถ มันหนักมันหลายเนาะ ระวังตึงรถเปิ้น ระวังตึงรถเฮานะ ขอหื้อเดินทางไปสู่จุดหมายปลายทางโดยสวัสดิภาพ โดยปลอดภัย ทั้งขาไปทั้งขากลับเนาะ อ้าว ต๋อนนี้ไปก็จะได้เอิ้นเอ่ยไปตางคลื่นบุญสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายอง ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ อันนี้เปิ้นตึงเปิดคืนฮุ่งนะ จบตุ๊ลุงทองแล้วก็ฟังเพลงบ่าเก่าตุ๊ลุงไป จ๋นวันเข้ารายก๋านเนาะ แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ตวยนะ ลิงก์สัญญาณปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลวงหลายเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำ และยัน อสม. ตวย สองเฒ่าเฝ้าลานจากน้ำบ่อหลวงตวยนะ ก็ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมนิตเน่อ โซนใต้สายใต้ก็ฟังกั๋นนักกั๋นหลายน่ะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่มเน่อ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่มเน่อ แล้วก็ขอบคุณต้านพระปลัดอุทัย ตึงสองอุทัยตวย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ตึงสองคลื่นตวย แล้วก็ขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยต้าน ด็อกเตอร์ จีรศักดิ์ ปันลำ ผู้อำนวยการสถานีเฮา ขอบคุณต้าน ด็อกเตอร์ พัชริยา ฟองจันตา ฝ่ายวิทยุ เปิ้นก็เกาะก้องลิงก์สัญญาณไปปี้น้องตังลำปาง เมืองเขลางค์นคร ร่มบารมีธรรมของหลวงปู่เกษม เขมโกเนาะ เปิ้นก็ฟังกั๋นนักกั๋นหลาย หลายอำเภอนะ แล้วก็ปี้น้องบ้านไก๋เน่อ สีคำเรดิโอ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื้อรายนามของปี้น้องศรัทธา ของอันสถานีคืนบุญแต่ละคืน แต่ละคืนเนาะ ศรัทธาญาติโยมตังหลาย กั๋นมีเปิ้นเฮาก็บ่ได้ฟังอะนะ เฮาก็ได้ฟังก็เปิ้นลิงก์สัญญาณปู๊นน่ะ แผวเมืองฝางปู๊นน่ะ แผวเมืองแป้ เมืองน่านบ่ดู เมืองน่านนะ แผวลำปาง แผวแม่แจ่ม แผวเมืองลี้ ดู องคโลงในเมืองเนี่ย กาองคโลงในเมืองนี่ก็เหลือกิ๋นแล้ว กาฝายหินนี่นะ ปุโตเคิงมันไปไก๋อะ ครอบคลุมกั๋นหมดอะเนาะ แล้วก็เฮาก็ลิงก์ไปต๋ามสัญญาณไปอะเนาะ ศรัทธาอยู่ตี้ไหนก็ฟังกั๋นได้เน่อ ตุ๊ลุงก็ลิงก์สัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญนี่ก็เป๋นหัวจ่าย เป๋นแม่ข่ายจ่ายไปแต่ละสถานีตี้ได้ประกาศไปเนาะ อ้าว ศรัทธาญาติโยมตังหลาย วันนี้เฮามาปบมาปะกั๋น ก็ตรงกับวันอังคารนะ วันนี้วันอังคารตี้ 25 แล้วกั๋นเนาะ วันอังคารตี้ 25 เดือนพฤศจิกา เดือนพฤศจิกายน 2568 แล้ว ศรัทธา บ่กี่วันก็จะเส้งปี๋เส้งเดือนกั๋นแล้วหั้น วันเวลานี่ล่วงเลยผ่านไปไวอะเนาะ นะ ลงเลยกั๋นไป มันจะไปอย่างเดียวนะ มันผากเอาอายุเฮาไปเตื้อน้อย เตื้อน้อย อายุเฮาก็ไปต๋ามอายุ ไปต๋ามปี๋เดือนวันในศรัทธาเนาะ ฉะนั้นก็ เฮาก็เร่งรีบกั๋นเนาะ ทำคุณงามความดีไป ทำบุญทำกุศลกั๋นไปนะ เพราะว่าคุณงามความดีก็ส่งเสริมหื้อเฮานั้นได้เป๋นบุคคลตี้ดี เป๋นปูชนียบุคคล เป๋นบุคคลตี้ลูกหลานตานเต้าได้เคารพนับถือ แต่กะวันนี้ตุ๊ลุงก็จะกำเอาธรรม ต๋อนชั่วโมงตี้สองนั้นเป๋นมรดกธรรมปื้นเมืองเนาะ ลักษณะของคนเฒ่าแถมแล้ว ลักษณะของคนเฒ่านี่เป๋นจาใดก็เดี๋ยวก็อดถ้าต๋าฟังเนาะ เฒ่าปาลาหมาเห่า เฒ่าคุบเข่ากลางจาน เฒ่าติดหลานน้อยอ่อน เฒ่าติดบ่อนนาที เขาติดดงลีป่าไม้ มันได้มีตี้หั้นหมดอะ แต่เฒ่าคุบเข่ากลางจานนี่ดีเน่อ เปิ้นว่าเฒ่าคุณมา เป๋นพยาธิคุณมาแอ่วหลายนะ ไปโฮงยาก็คุณไปแอ่ว โอ้ หมอจุมป้อมจ่างว่าได้อะ เปิ้นไปกั๋นหลายนะ เพราะฉะนั้นศรัทธา เฮาก็จะได้มาฟังน้ำฟังธรรม หื้อศรัทธาญาติโยมก็ตั้งอกตั้งใจ๋ฟัง ก็เดี๋ยวจะอันนี้มาว่าหื้อพ่องก่อนเนาะ ใผมีลูกอย่างอี้พ่องนี่นะ ลูกเต้าเหล่าหลานใผตี้เป๋นคนจาอี้ มันยังเป๋นอย่างอี้ ลูกหลานเนี่ย ลูกหลานเฮาเป๋นอย่างอี้ ก็มันเป๋นเจื้อใด ก็เดี๋ยวก็ลองฟังบ่ในศรัทธาเน่อ เป๋นกำอู้นะ บ่ใจ้ว่าเป๋นเตสน์สาธาโวนะ เป๋นลูกหลานตานเต้า ลูกเต้าเหล่าหลานนี่เกิดมาบางคนก็มีเป๋นอย่าง เป๋นอย่าง เกิดมามากำมากูนเนี่ย เกิดมาคำมางำ เกิดมาจ้วยเหลือ มาตอบแตนนะ เกิดมาเปื้อล้างแค้น มันมีสปะเนี่ย เกิดมาเปื้อว่าทวงหนี้เนี่ย มันมีหลายอย่าง ฉะนั้นมันเป๋นจาใดเนี่ย ก็ลองฟังบ่เน่อศรัทธาเน่อ ศรัทธาญาติโยม ใผมีบุตรหลานอย่างอี้พ่องนี่นะ มีลูกมีหลานอย่างอี้พ่อง บางคนในลูกหลานเปิ้นจะมาฮู้กำล้ำเหลือ มาจ้วยเหลือเฟื่อฟายครอบครัว จ้วยป้อจ้วยแม่ อันนี้ว่าเป๋นหนี้ป้อเป๋นหนี้แม่ แต่บางคนมีลูกมีเต้ามาก็มาผลาญป้อผลาญแม่ กิ๋นขว้างโบะขว้างบะ อันนี้มาทวงหนี้แม่ ป้อแม่เนาะ ลูกใผเป๋นอย่างอี้พ่อง ลองฟังผ่อเน่อ คำกัมภีร์กฎแห่งกรรมสามชาติได้บันทึกไว้ว่า สามีภรรยาหรือว่าผัวเมียนี่นะ มีกรรมร่วมกั๋นมา บ่ว่าจะกรรมดีหรือว่ากรรมบ่ดี ถ้าเฮามีกรรมดีนะ ร่วมกั๋นมาก็บ่อาจอยู่ร่วมบ้านหลังเดียวกั๋นได้นะ ถ้ามีกรรมบ่ดีกั๋นมานะ นมที่จุ๋ยและพุทธแนะนำ เพื่อพัฒนาการที่ดีของลูก โฟร์โมสต์ โอเมก้า สมาร์ท โกลด์ วัน พลัส เฮาก็จะอยู่ร่วมบ้านกั๋นบ่ได้นะ บุตรธิดา ลูกเต้า ลูกญิง ลูกจายก็ต๋าม คือหนี้เน่อ บุตรธิดาคือหนี้ บ่ว่าจะเป๋นตาง บ่ว่าจะเป๋นทวงหนี้หรือว่าชดใช้หนี้ นี่ลองฟังผ่อเน่อหลวงเน่อ บ่มีหนี้ บ่มาเกิดตี้ป้อตี้แม่ มาเป๋นป้อเป๋นแม่เป๋นลูกกั๋น อันนี้มันเป๋นหนี้สร้างกรรมร่วมกั๋นมาแต่ก่อน แต่จาติปางหลังนะศรัทธา ดังนั้นสามีภรรยานะ ตี้มีกรรมดีร่วมกั๋นมา ย่อมสมานสามัคคี ฮักใค่กลมเกลียวกั๋นดี ถือไม้เท้ายอดทอง กระบองยอดเพชร นี่ ส่วนว่าสามีภรรยาตี้เปิ้นมีกรรมสร้างกรรมชั่วกั๋นมา ร่วมกั๋นมาแต่ในอดีตชาติปางก่อน ย่อมจะมีก๋านมาปะกั๋นอยู่ แต่ว่ามาทะเลาะเบาะแว้งกั๋นนะ บ้านแตกสาแหรกขาด เดือดนั้นป่นปี้ บ่อาจจะอยู่ร่วมกั๋นได้จ๋นเถิงวันต๋าย นะ ศรัทธาญาติโยม ผ่อเลาะเปิ้นก็เวลา อย่างตุ๊ลุงว่า ซ้ำเตื้อก็ปอสูงวัยแล้ว ปอมีลูกใป๊ลูกเขยยังละกั๋นก็มีนะ เปิ้นว่า ยังละ มันเสี้ยงบุญต่อกั๋นแล้วเนี่ยเนาะ ส่วนว่าบุตรธิดาเนาะ เป๋นลูกเป๋นเต้า ลูกญิงลูกจายตี้มาทวงหนี้นั้นก็คือได้แก่เป๋นลูกตี้บ่เอาไหนเนาะ เหยียบขี้ไก่บ่ฝ่อวะ เปิ้นว่านะ บ่เอาก๋านเอางาน ถ่านก็บ่เอา แก๊สก็บ่เอานะ บ่เอาถ่านนี่ อันนี้มันลูกล้างลูกผลาญแล้วเนี่ยเนาะ ทำหื้อป้อแม่ตุ๊กใจ๋ บ่วายเว้นนะ เปิ้น คำป้อคำแม่ว่าอันนี้มาทวงหนี้เนาะ ศรัทธา ผ่อลอซ้ำเตื้อนะ ลูกนะ ป้อแม่นี่เป๋นดีมีหังแต๊ ซ้ำเตื้อป้อนี่ปะโต้เป๋นเจ้าใหญ่นายโต ลูกโกโลโกโซ บ่เอาไหนคบหมู่คบแว่นกั๋นเนี่ย บ่เอาถ่าน แก๊สก็บ่เอา เนี่ย มาทวงหนี้ เบิกไถไถนะ แบมือ เจ๊าก็แบ แลงก็แบ แบหยัง แบมือขอสตางค์เนี่ย มาทวงหนี้ เอามา เอามานี่ซาวนึ่งอะ หน่อยบ่ก้า ซาวอะเนาะ นะ เอามา แล้วก็ไปกิ๋นกิ๋นแอ่วแอ่ว คบหมู่คบฝูงเนี่ยก่ะเนาะ ส่วนว่าบุตรธิดาตี้มาใช้หนี้นั้นนะ จะสำรวมระวังเนาะ เปิ้นจะมีความสำรวมระวัง ฮู้คุณทดแทนคุณป้อแม่ บ่กล้าทำหื้อป้อแม่ได้ชอกช้ำน้ำใจ๋ นี่ อันนี้ไปเป๋นอย่างเป๋นอย่างนะ ศรัทธา เป๋นคนตี้ตอบแทนบุญคุณของป้อของแม่ จ้วยป้อจ้วยแม่ บ่หื้อป้อแม่ได้เจ็บช้ำน้ำใจ๋ นี่ก็มาจ้วยก๋านจ้วยงานป้อแม่ อย่างตุ๊ลุงเล่าเมื่ออั้นน่ะเนาะ แต่อันนี้เป๋นความจริงนะ แม่เปิ้นเนี่ย เป๋นคนตี้เสี่ยงโจค เอ้ย กะเสี่ยงโจคเสี่ยงหวย ก็จากเงินมีเป๋นหลายเป๋นแสนน่ะนะ เหลือเงินหมื่นเดียวอะ เหลือเงินหมื่นเดียวอะ ตี้อันนี้ เปิ้นเล่าหื้อฟังนะ ในวิทยุเนี่ย แล้วก็ลูกเปิ้นนี่ เปิ้นจะมาใจ๊หนี้ มาเข้าฝันว่ะ มาเข้าฝันว่าอัน แม่ เฮาจะไปใจ๊หนี้หื้อแม่นะ ถ้าว่าแม่ได้เงินได้ทอง แม่ต้องเก็บฝากไว้นะ เพราะว่าลูกอยู่ตวยแม่เหมือนนาไอ้น่ะ เข้าฝันไว้ก่อน สะดุ้งตื่นไปแตงหวย ได้ถูกว่า โผดโธ่ ได้หลายแสนว่ะ แล้วก็ได้โจคสองอย่างน่ะ เลขหวยก็ได้ ลูกก็ได้ ลูกก็มานขึ้นมา หลังจากลูกคนนั้นเกิดมาเนี่ย ตั๋วเป๋นดีมีกิ๋น เป๋นดีมีหัง แม่มันก็หลิ้นหลิ้นกิ๋นกิ๋น แล้วก็เก็บเงินไว้ธนาคาร บ่ฝากเงินหยังไว้น่ะ ลูกเปิ้นก็เตือน แล้วมันลืมกำตี้ลูกมันมาเข้าฝันว่า ลูกจะอยู่ตวยแม่เหมือนเน่อ แม่ได้เงินได้ทองมันก็เก็บไว้กับเนื้อกับตั๋ว ไว้ใจ๊ไว้จ่ายเวลาเจ็บเป๋นยินอุ่น แม่มันลืมกึ๊ดไป ก็กิ๋นกิ๋นหลิ้นหลิ้นติ๊กติ๊กอะ เปิ้นนี่ว่า ลูกมันก่ำลังได้7 ขวบ ต๋ายไปว่ะ นี่ เปิ้นบ่จดใจ๊หนี้ หนี้ป๊นแล้วลอ ต่างหากมานี่เป๋นต่ำอ้อยต่ำคอย ฮู้จักอะ หลงต่ำอ้อยต่ำคอยอะ หิบ่มาก้าบ่ขึ้น แตงเลขแตงหวยถูกแต๊ๆ เปิ้นบ่จ่าย เอาเข้า เอาเข้า ได้เป๋นบ่หิตินี้อะ เนี่ย ฮู้จักอะ ได้ อัน แม่น้อยบอกละ อันบ่หิตินี้เนี่ยแปลว่าหยัง ต่ำอ้อยต่ำคอยนี่แปลว่าหยังเนี่ย แม่น้อยเกี่ยวมาเน่อ แล้วก็ศรัทธาญาติโยม บุตรธิดาตี้เปิ้นมาใจ๊หนี้นะ สำรวมระวัง ฮู้ทดแทนบุญคุณป้อแม่ บ่หื้อป้อแม่เจ็บช้ำน้ำใจ๋ ชอกช้ำใจ๋ จาวโลกทุกคนเกิดมาต่างหนี้ ต่างหนีบ่ป๊นเน่อ จาวโลกเฮานี่ เฮาตึงหมดอะ เกิดมาตึงหนีบ่ป๊น มันมีปบ มีพราก มีจาก มีเจอ มาปบใส่กั๋น พรากสุขตุ๊กข์ เศร้าอาลัย แค้นฮักจัง นี่คือผลแห่งกรรมเน่อ ศรัทธาญาติโยม เปิ้นว่าปลูกเหตุเช่นไรย่อมได้ลิ้มรสเช่นนั้น นี่ บ่ว่าจะเหตุใดหรือว่าผลใดล้วนหนีบ่ป๊นกฎแห่งกรรมทั้งสิ้น ข้อนึ่งนะหลวงเน่อ ข้อนึ่ง มาทดแทนคุณนะ โดยบุญในอดีตตี้ได้สั่งสมร่วมกั๋นมา โดยพระคุณตี้มีต่อกั๋น จึงได้มาเกิดมาเป๋นป้อเป๋นแม่เป๋นลูกกั๋น เฮาเรียกว่าบุตรธิดาเหล่านี้คือลูกกตัญญู นี่ ฮู้คุณป้อคุณแม่ ฮู้คุณป้อคุณแม่ตี้ว่าได้ใจ๊ใส่ป้อแม่ เขามาเปื้อจะมาทดแทนคุณ เป๋นเด็กดีฉลาดเจื้อฟังเนี่ย เขาเหล่านี้บ่มีตางตี้จะทำหื้อป้อแม่เนี่ยเสียหาย ทำหื้อป้อแม่ จะหื้อป้อแม่กัดกุ้มใจ๋ก็บ่มีนะ มีแต่มีความสุขใจ๋ เปิ้นตึงว่าลูก คนเฒ่าคนแก่เปิ้นว่าหลายก็หลายคนน่ะ คันได้ลูกดีนะ อยู่ถ้อยฟังกำได้เลย เปิ้นถูกหวยกั๋นแล้ว แต๊ๆ นะ ข้อตี้สอง มาล้างแค้น ดู ฟังกำนี้นะลูกเน่อ มันมาล้างแค้นนี่หมายความว่าจาใด โดยเหตุในอดีตเน่อ ตี้ได้สร้างร่วมกั๋นมานะ ได้สร้างกรรมร่วมกั๋นมา จึงได้มาเกิดเป๋นป้อแม่ลูก เป๋นลูกเป๋นหลานกั๋นนะ เมื่อว่าเติบโตใหญ่หน้ากล้าบานมาแล้วก็ก๋ายเป๋นลูกล้างลูกผลาญ ลูกทรพี นี่ ทำหื้อครอบครัวเนี่ยแตกร้าวล่มสลาย ตาวในเนี่ย เปิ้นว่าตาวใน ล่มนั่นคือตาว สลายนั่นก็คือละลาย ล่มสลาย ตาวใน เฮาเรียกว่าบุตรธิดาเหล่านี้เป๋นลูกทรพีเนี่ย ศรัทธาญาติโยม มันมาตอบแตนคุณลูก มาล้างมาผลาญลูกก๊วยนั่นน่ะ ก๊วยนี่ก็มันปี๋มันออกลูกมันออกแล้ว แม่มันต๋ายแล้ว อย่างลูกลานน่ะเนาะ ลูกลานต๋านนี่มันเป๋นหยัง ลูกลานนี่กะ เข้ามาล้างแค้นเน่อ ดังนั้นนี่อย่าได้ผูกเวรกับเขาเลย เปิ้นมาล้างแค้นเฮา เพราะว่าจัดแล้วปางหลังเฮาอาจจะไปเยี่ยมเปิ้น เนี่ย เจ้ากรรมนายเวรตี้อยู่ปายนอกยังปอป้องกั๋นได้ แต่ตี้เกิดมาเป๋นลูกหลานในบ้านในตระกูลเฮาแล้ว จะทำอะหยัง ทำอย่างใดดีจ๊ะนะ ดังนั้นอย่าทำร้ายใผ อย่าฆ่าแกล้งกั๋น เนี่ย เพราะว่าต่างคนต่างก็ฮักโตโกรธต๋ายเช่นกั๋น เนี่ย ข้อตี้สามนะลูกเน่อ มาทวงหนี้ นี่ มาทวงหนี้ จาติก่อนหนหลังป้อแม่เป๋นหนี้ไว้ บ่ได้ชดใช้คืนหื้อเขา หนี้ตี้ว่านี่ก็คือเงินนะ หนี้เงินนะ สตางค์เฮาเนี่ยหนี้เงินนะ บ่ใจ้หนี้จีวิต บ่ใจ้หนี้จีวิตนะ เป๋นหนี้เงิน บ่ใจ้หนี้จีวิต เขาจึงเกิดมาเปิดทวงหนี้คืน มาแบมือมาแล้ว เอามาซาวนึ่ง เนี่ย หน่อยไปก้า หากว่าเป๋นหนี้กั๋นน้อยเนาะ สมมุติว่าอี่แม่เขาเป๋นหนี้หน่อยนะ จัดแล้วปางหลังเป๋นหนี้หน่อย เกิดมามื้อนั้นมาดูแล ได้สัก 2 ปี๋เขาก็ต๋ายไป อันนี้ โอ้ เป๋นหนี้มันหนักแล้วเนี่ย เปิ้นมาทวงหนี้ ซ้ำเติมผ่อลอ กั๋นอย่างนึ่งก็อย่างนึ่ง เวลาลูกเต้าเปิ้นเกิดมาละอ่อนนี่มันก็อุ้มลูกมา ซ้ำเติมเกิดมาอุ้มลูกมาก็เป๋นอันนั้นเป๋นอันนี้ เจ็บจ๋อมเจาะดอด้อย บึดก็ 3 วันดี 4 วันเมื่อย เอาไปโฮงยุกโฮงยา โฮงยาใดดีก็เอาไป เส้งเงินเส้งทองนี่ป้อแม่ อันนั้นน่ะเปิ้นมาทวงหนี้ละ เนี่ย เอามาทวงหนี้แล้วนะ ดูแล 2-3 ปี๋เปิ้นก็ต๋ายไป เฮาเป๋นหนี้เขาเต้าใด เมื่อจ่ายหมดเขาก็ไป นี่ อันนี้มันมาทวงหนี้ดู ได้ 2-3 ปี๋ บางคนนั้นได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มีเนาะ บางคนนี่ก็ลูกเต้าเนี่ย ไปก่อนป้อก่อนแม่ มาก่อนไปก่อน มาทวงหนี้ลอ ต่อหื้อคุณฮักเขาแค่ไหนเปียงใด เขาก็ตึงบ่เกยใจ๋ใส่คุณ นี่ หากเป๋นหนี้เขาเยอะ เลี้ยงจุนเติบโต จบมหาวิทยาลัย เรียนจบวันนั้น เปิ้นก็ต๋ายวันนั้นก็มี เออ บ่ได้กิ๋นบ่ากิ๋นแฮงสักกำ ส่งฮ่ำส่งเฮียนจุนจบปริญญา เสี้ยงงัวเสี้ยงควายไปกี่โต เสี้ยงนาไปกี่หอม หาก่ำลังจะได้เป๋นครูเป๋นบา จะได้กิ๋นเงินเดือนแล้วนี่นะ เออ ปิ๊กไปบ้านเก่าเฮ มาทวงหนี้นะ เฮียนไป จบไปเฮบ่ได้ บ่ได้แตนคุณป้อแม่สักกำ จบวิทยาลัยแล้วก็ต๋ายไปเฮ ก็มีนะ ศรัทธานะ เขาบ่อยู่กับเฮา เขาบ่อยู่ฮับใจ๊เฮา เพราะมาทวงหนี้ หนี้หมดแล้วเขาก็จากไป เนี่ย มันน่าคิดนะหลวงนะ น่าคิดนะ ลูกใผเป๋นอย่างอี้พ่อง ข้อตี้สี่หลวง มาใจ๊หนี้จาติก่อนหนหลัง เนี่ย มาใจ๊หนี้จาติก่อนหนหลัง เขาเป๋นหนี้ป้อแม่ไว้ บ่ได้ชดใช้คืน เวลาเขาเกิดมาก็มาในจาตินี่นะ จึงต้องทำงานหาเงินเหน็ดเหนื่อย เปื้อเลี้ยงป้อเลี้ยงแม่ว่ะนะ แต่ก็อยู่ตี้ว่าเป๋นหนี้ป้อแม่มากน้อยเปียงใด หากเป๋นหนี้หนักนี่นะ เขาก็จะเลี้ยงดูป้อแม่เป๋นอย่างดีนะ เมินอยู่ หากเป๋นหนี้ หากว่าเป๋นหนี้ป้อแม่หน้อย ก็เขาก็จะเลี้ยงดูต๋ามอัตภาพนะ เหมือนตี้เฮาเกยปะเกยหัน เลี้ยงป้อแม่ปะหนึ่งคนฮับใจ๊ก็มีนะ ศรัทธา นะ เลี้ยงป้อเลี้ยงแม่นี่อย่างคนฮับใจ๊ก็มีนะ กิ๋นแล้วก็เอาถ้วยไปล้าง เสือเฒ่า เอี้ย เขป้อเขแม่เอี้ย เออ อันนี้มาเลี้ยงเหมือนกั๋น แต่เลี้ยงบ่ปอดีจักเต้าหื้อนะ มีหลายอย่างเนาะ ศรัทธาญาติโยมตังหลาย มาทวงหนี้ มาใจ๊หนี้ กำหนี้เวรกับป้อกับแม่เนาะ ความจริงก็มีหลายอยู่ เอาหื้อได้อีกก่อนเนาะ ศรัทธาเนาะ เออ จบลงไป เอาเต้าอีกก่อน เอาลายใหม่มาแถม เก่าพ่องใหม่พ่องก็สูนกั๋นไปลงเนาะ สูนอะสูนอานกั๋นไปพ่อง ลืมเก่าลืมใหม่พ่อง บทนี้ก็บทแก้วต๋าดวงใจ๋ของป้อของแม่เหมือนกั๋นเน่อ บทนี้ก็คือแก้วต๋าดวงใจ๋ แก้วต๋าดวงใจ๋นี่เปิ้นว่าลูกนี่เปรียบดั่งแก้วต๋าดวงใจ๋ของป้อของแม่ ถ้าลูกดีก็เปรียบเหมือนน้ำหอมวะ ถ้าลูกบ่ดีก็เหมือนกับอุ่งฮ้า อุ่งฮ้าไปประมาทเน่อ บ่โต้ต๋ามน้ำพริกต๋าแดง เอาฮ้าหอมๆ น่ะ ใผมาดูบ่ฮ้าหอม เออ กั๋นลูกดีเหลือเปิ้นถูกหวยนั่นน่ะนะ ศรัทธาญาติโยมตังหลาย เออ ลูกเปรียบดั่งแก้วต๋าดวงใจ๋ของป้อของแม่ ต้องทำโตหื้อป้อแม่ ดวงต๋าสดใส ดวงใจ๋สุขสม นี่ อย่าทำโตหื้อป้อแม่น้ำต๋าหลั่งไหล น่ะ หัวใจ๋ระทม นี่ ดวงต๋าของป้อแม่จะสดใส ดวงใจ๋จะสุขสม หรือน้ำต๋าจะหลั่งไหล หัวใจ๋จะระทม อยู่ตี้ความประพฤติของลูกเต้านั้นแหละ เออ แต่กั๋นเนาะ ลูกเต้าดี แล้วป้อแม่ก็ได้ดีโตยนะ โอ้ บ่าต๋อนนั้นน่ะ มันยังมาเฮียนเก่งแล้ว เป๋นลูกใผบ่า เนี่ย เปิ้นจะถามหาป้อหาแม่ละ โอ้ บ่าต๋อนเนี่ย มันยังเป๋นละอ่อนอยู่ มันยังมาคักก๋านคักงานเนี่ย โอ้ มันเอาเยียะก๋านดีเฮ้ย น่ะ แต่ถามหาป้อ มันเป๋นลูกใผบ่า เนี่ย เออ ก็ได้ โอ้ บ่าต๋อนนี้เนี่ย มันมาขี้คร้าน มันเป๋นลูกใผบ่า เนี่ย มันตึงได้ดี ตึงได้ดิบได้ดีก็มี ได้ดีก็มีนะ มันขี้คร้านเจื้อป้อ มันตึงว่าไปหมด สุมาเน่อ เออ มันคนเฮานี่มันสะท้อนโลก ใผโยมดีก็เปิ้นตุ๊เจ้า อย่าเปิ้นว่าหื้อ ขี้เหล้าดีก็เปิ้น บ่ใจ้ มาขี้สลัมไม่ละ เออ อันบนเนาะ เลี้ยงใจ๋ นี่ เลี้ยงใจ๋นี่ก็คือหมายความว่าป้อแม่เนาะ เออ ป้อแม่เลี้ยงก๋ายลูก หื้อมีแข็งแรงฉันใดนะ หื้อมีความแข็งแรงฉันใด จงเลี้ยงใจ๋ จงเลี้ยงใจ๋ลูก ให้เข้มแข็งฉันนั้น เนี่ย ปัจจุบันนี้นะ เปิ้นว่าปัจจุบันนี้ ป้อแม่ส่วนมากเนี่ย เน้นดูแลสุขภาพก๋ายเน่อ เน้นดูแลสุขภาพก๋าย แต่ก็บ่ได้ใส่ใจ๋ดูแลสุขภาพจิต สุขภาพจิตใจ๋ลูกเนี่ย เต้าตี้ควร สุขภาพก๋ายดี มีความสุขเพียงชาตินี้ เนี่ย สุขภาพจิตดีจะมีความสุขเถิงชาติหน้าดู จงเลี้ยงก๋ายลูกหื้อปลอดภัย เลี้ยงใจ๋ลูกหื้อเข้มแข็ง คนฮักนะ เปิ้นว่าคนฮักผัวเมียพ่อแม่ลูกดูแลสุขภาพก๋ายนะกั๋นอย่างใด จงดูแลสุขภาพใจ๋นะ กั๋นมากยิ่งกว่านะ เลี้ยงก๋ายด้วยเงิน เลี้ยงใจ๋ด้วยธรรม โอ้ เข้าท่าเน่อ เลี้ยงก๋ายด้วยเงินเนี่ย ป้อแม่มันต๋าย ก็เลี้ยงโดยก๋ายเนี่ย ป้อแม่ต๋ายก็เลี้ยงโดยวิญญาณเนี่ย โดยเลี้ยงโดยวิญญาณก็คือเปิ้นต๋ายไปแล้วก็ไปตานโก้ข้าวหื้อเปิ้นน่ะเนาะ ศรัทธาเนาะ ตานโก้ข้าวโก้น้ำเนี่ย ป้อแม่เนี่ย เป๋นทุลภบุคคล เป๋นบุคคลตี้หาได้ยาก เวลาเปิ้นล้มหายต๋ายจากไปแล้วก็จะไปลืมหมั่นตานขันข้าวขันน้ำไปหาเปิ้นนะ ทิศเบื้องหน้านั้นก็คือพ่อแม่ พ่อแม่นี่เป๋นอันผู้บังเกิดเกล้า จะไปละ จะไปลืม ตุ๊ลุงก็จะเอานี่มาโทนดำกำนะ อันนี้เขาหำเรื่องแม่เนาะ ลูก เปิ้นว่าหื้อก่อ เลี้ยงใหญ่มาแล้ว อันนี้มันโมนตี้เฮาว่ามันโมนตี้มันกิ๋นอกกิ๋นใจ๋น่ะ หลงไปไห้เนาะ เลี้ยงใหญ่มาแล้วเต้าโฮงเต้ากา มาตอดตุมลาขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋วเมื่อยามหนุ่มน้อย แม่ผ่อคอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็นแม่กึ๊ดนั่งลุก อุ้มหอบเจ้านงไว กันว่าเจ้าลูกน้อยสะดุ้งตกใจ๋ แม่จักฮ่ำไห้ขวัญมาเน่อเจ้านะ แม่จักจามไอกว่านายลูกเต้าสะดุ้งตื่น เมื่อเวลาตื่นพัก ผ้าขี้เยี่ยวนาย อี่แม่ก็เอาไปซักตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้วมาม้อยจอมขวัญ มีใจ๋มอยดำปากห้าวสัวก้า นี่ ยามเมื่อปามานอี่แม่ก็กองหันหน้า หวังปึ้งบุญคุณยิ่งนัก เลี้ยงใหญ่มาแล้วก๋ายเป๋นเพศยักษ์ บ่กึ๊ดฮอดอั้นบุญคุณ แม่ได้หอบเลี้ยงก๊ำจูอุดหนุน แม่หวังเป๋นคุณเมื่อยามแก่เฒ่า สะแลแก่ชรา เอามาเสริมแถมหน่อยเนาะ หื้อมันเข้ากับอันเข้าหำกำก่อนของคุณป้อคุณแม่เนาะ พรุ่งนี้อาจจะไม่มีฉันเด้อ วันนั้นนี่หลวงพ่อเปิ้นเข้าใจ๋ว่าเป๋นจาใด พรุ่งนี้อาจไม่มีฉันนะ ก็คือมันจะ แบบนั้นแหละ ก็เปิ้นเป๋นกำเก่าว่า อย่านะ อย่านะ เห็นคุณค่าอาหารเวลาหิวเนี่ย เวลาอยากกิ๋นข้าวแต๊เน่อ ก็เฮากิ๋นข้าวอิ่มแต๊อิ่มว่าครับนี่นะ ขายข้าวเจ้ยบ่ะ มันมาอิ่มแต๊อิ่มว่านะ โอ้ ลาบครับนี่นะ คุมริ้ว คุมดีขนาดนั้น โอ้ยนะ ก็ต้องกิ๋นจะว่ากัดต๊องแล้วนี่ คล้ายๆ ข้าวเจ้ยแล้วนะเนาะ ตึงคาบมาก็ขึ้นหิวแถมอยู่ อยากกิ๋นข้าวแถมแล้ว อย่า อันกิ๋นมันตึกๆ ต๊อง แต่ว่ามันฮู้จักอิ่มสักเตื้อนะ เปิ้นว่าเจ้าบ่อฮู้วายนี่นะ กิ๋นเนี่ยเปิ้นว่าเอาขว้างลงเหวอะนะ มาตึงบ่ติ๋มสักเตื้อนี่นะ หันคุณค่ายาก็เมื่อเวลาเฮาเจ็บไข้ได้พยาธิปู๊น เจ็บแข้ง เจ็บขา เจ็บหลัง เจ็บแอวล้ำเหลือเนี่ย ซื้อยาพารามาหื้อเลาะ อย่า กิ๋นยาแก้ปวดก้า ยาปวดหัวยาว นี่นะ ก็กิ๋นก็เบาแต๊ ตุ๊ลุงก็เกยกิ๋นนั่นเนาะ กิ๋นแล้วก็เบาแต๊ โต้ เตียวหมอ กั๋นมันหมดฤทธิ์ยาก็เอาแถมแล้ว จะได้ปึงยาไปตลอดชีวิตกะเจีย เฮาต้องปึงยานะ เนาะ สถานอันเปิ้นบ่ได้ขายอะ เวชภัณฑ์น่ะ มันก็หนึ่งในปัจจัยสี่เนาะ ยารักษาโรคเนี่ยนะเนาะ หนึ่งในปัจจัยสี่ ปัจจัยตี้ห้าคืออะไร บ่ใจ้โตโยต้าเดิมเดินนะ ปัจจัยตี้ห้าก็คือโทรศัพท์ ลุกมาก็เขกั๋นเนาะ อย่า เห็นคุณค่าธรรมะเวลาทุกข์ เวลาเฮาตุ๊กอกตุ๊กใจ๋ ก็กึ๊ดหาตึงธรรมะปู๊นนะ มาปรุงเฮเนาะ ปรุง เอาธรรมะมาปรุง บางคนนั้นก็ประสบปัญหาในชีวิตหลายอย่าง เกี่ยวกับครอบครัวนี่นะเนาะ เกี่ยวกับก๋านเซาะเบ้หาเงินพ่อง เกี่ยวกับพยาธิพยำเบียดเบียนในต๋นตั๋ว เกี่ยวกับหนี้กับสิน มันตึงมีสัปปะเน่อ ฉะนั้นเฮาก็ก้อยใจ๊ก้อยจ่ายไปเนาะ ก้อยแก้ปัญหาไป ปัญหากู้อย่างมันแก้ได้ ไม่เห็นทุกข์ไม่เห็นธรรมนะ ต่อไป เห็นคุณค่าลูกเมื่อพ่อแม่แก่ชราเนี่ย ป้อแม่เฒ่าแก่มาแล้วก็อ้ากะนะ เปิ้นเลี้ยงมาเนี่ย เต้าหู้เต้ากา ไปผ่อป้อผ่อแม่ ป้อแม่นี่เป๋นพระเจ้าคินนี่นะ ยามเมื่อพ่อแม่เฒ่าแก่ชรา เห็นคุณค่าบิดามารดาเมื่อท่านตายนะ ไปวัดเมื่อแก่ ฮักป้อฮักแม่เมื่อเปิ้นต๋ายไปแล้วนี่นะ ล้มหายต๋ายจากไป ศรัทธาญาติโยม เมื่อป้อแม่เฮาล่วงลับดับขันธ์ไปเนี่ย ใผตี้เกยหันว่า ใผเกยป้อแม่ต๋ายพ่อง มันจะง่อมไปหว่างเนี่ยนะเนาะ ตุ๊ลุงว่าเนี่ย ก็เวลาป้อต๋ายแม่ต๋าย พอไปฮับตานเนาะ สุมาเต๊อะ ก๋านเฮาไปฮับตาน ฮับตานไปงานศพเนาะ ไปสวดนะ ซ้ำเติมนะ ไปสวดงานศพนะ เปิ้นไห้ฮ้อนวอนตุ๊กหาป้อหาแม่นะ ต๋อนนั้นป้อแม่เฮายังบ่ต๋ายดอก นี่ดอก คันป้อเฮาต๋าย แม่เฮาต๋ายก็จะเป๋นอี้ก้า ก็ไห้แต๊เหมือนกั๋นน่ะนะ ไห้เหมือนกั๋น มันง่อมไปหว่างนั่นนะ คันป้อต๋ายแม่ต๋ายเนี่ยนะ ศรัทธา กึ๊ดเติงเถิงหาเนาะ ขี้ตี๋นขี้มือขี้ปากเปิ้นพ่องยังจ๋ำได้ อี่แม่เปิ้นนึกว่านะ มาไห้ลอ คอกเปิ้นจะขังหมานะเมย เปิ้นนึกว่า เอ๊ะ ตี้เป๋นประจ๋ำ มันเป๋นกำสอนไปในตั๋วเนาะ ศรัทธาเนาะ แล้วเถิงไหนอะ เห็นคุณค่าบิดามารดาเมื่อเวลาท่านตาย แล้วก็เห็นคุณค่ามิตรสหายเวลาลำบากเนี่ย เฮาไปปึงใผ มิตรแต๊มิตรเทียม ว่าไปแล้วลูก มิตรแต๊มิตรเทียมเป๋นเจื้อใดนะ เฮาจะไปปึงใผ เวลาเฮารวยตวยกั๋นเป๋นปุก เวลาเฮาตุ๊กข์หายหน้าหายต๋าไปหมด เวลาถูกหวยรวยแสนมาโตฮ้องป้อเล้ง ป้อเล้ง เนี่ย นะ มันใค่กิ๋นเหม่งกับเฮาอะ เวลาเฮามีอัน มีข้าวของเงินคำหายหน้าหายต๋าหมด ก่อนตุ๊ลุงเล่าเรื่องเนี่ย นิทานเรื่องลูกเศรษฐีอะ มั่งมีศรีสุข ป้อแม่สั่งสอน ก็ไปคบหมู่คบฝูง เป๋นว่าคบหมู่คบฝูง แต่ป้อแม่ก็ขึ้นต๋ายไปวะ ต๋ายไปขึ้นเป๋นเตวดา มาผ่อลูกวะ ลูกก็ไปแอ่ว จ๋นว่ากิ๋นกิ๋นจ่ายจ่าย ข้าวของสัมปติเสี้ยงหมดวะ โด ไปถล่มกับอันเจ้าหมู่เจ้าฝูงอะ เวลาตั๋วมีแหละก็เปิ้นหายหน้าหายต๋าไปหมดวะ ไอ้เนาะ อันนายกำพร้านั่นก็จะหื้อดี ใค่อยากกิ๋น เปิ้นจะกิ๋นเล้งวะ แต่เปิ้นจะกิ๋นเล้ง เปิ้นจะจัดปาร์ตี้กิ๋นเล้งวะเนาะ มันก็จะใค่ไปกิ๋นเล้งตวยเปิ้นนะกะ โอ้ เจ้าหมู่เจ้าฝูงว่า คิงต้องไปหาเป็ดมาโตนึ่งวะ ตุ้มเป็ดมา ว่าตุ้มได้เป็ดมาโตวะดู แล้วก็เตียวไปจะไปกิ๋นเล้งนะ คือว่าอิดอ่อนหรือกำลังไปนอนพักก็ไม่ใหญ่วะ แล้วก็เอาอันเป็ดตุ้มนั่นนะ เอามาตำไว้ มาเอาอันใบตองห่อดู ต๋าคือว่ามาสาบกิ๋น มาสวาบเอาไป แล้วก็ยังไปอยู่นะ ไปงานเล้งอยู่นะ แล้วก็ โอ้ ไม่ไหนไก่ เป็ดเคียงอะ เป็ดตุ้มเคียงไม่ไหน มีวะ ก๋าเอาไป เขาก็บ่เจื้อ เนี่ย เฮียเนี่ย ก๋านเฮามีเงินนะ อู้ อย่างเขาตึงบ่เจื้อ ก๋านเฮามีเงินนะ อู้จะได้ เปิ้นตึงบ่เจื้อกั๋นน่ะ มาเอาเป็ด เอามาเอาก๋ามาอ้างบ่า โต้ ตึงกิ๋นเล้งก็บ่ใจ้กะ มาเจ็บอกเจ็บใจ๋อะ หนีมาว่ะ หนีมาตึงคืนมาหลับมาฝันว่ะ นอนป้อมหลับ เอาหลับฝันหันคืนหงส์ เตวบุตรเตวดาบอกหื้อว่า เนี่ยลูกเอ๋ย อี่ป้ออี่แม่บอกหื้อแล้ว จะไปคบเขา คบหมู่คบฝูง เวลาเฮามีอันน่ะหัน เขามาตอมกิ๋นกั๋นเนี่ย อยู่กิ๋นนอนกิ๋นเนี่ย กั๋นเฮามีอะ ดู หายหน้าหายต๋าหมดอะ เฮาเอาเป็ดไป ก๋าเอา สักเอาไป เอาไปอู้เขา เขาก็บ่เจื้อ กั๋นเฮาบ่มีเงินน่ะ อู้จะหื้อใผตึงบ่เจื้อเนาะ สุดท้ายป้อแม่ก็ฝังสมบัติไว้กะ พวกเจ้าไปขุดมาเด้อ อู้เงินอู้คำอยู่ มีอันมีปื้นหั้นนะ ไอ้น่ะ ไปขุดมีแต่ ดู ก๋ายเป๋นคนมั่งคนมีหมด อันนี้เป๋นนิทานนะ เล่าไว้มื้อนั้นเนาะ เฮ้ย ยังบ่จบดู น่าเสียดาย น่าเสียดายแท้นะ เหตุนี้ ขอจงตาน ขอจงทานอาหารหื้อเป๋นเหมือนยาเน่อ กิ๋นอาหารเหมือนยาน่ะ ศรัทธาเน่อ หื้อกิ๋นข้าวเหมือนกิ๋นยา อยู่โดยกั๋นเสมือนจะต๋ายจากกั๋นเวลาวันพรุ่งนี้น่ะ หื้อฮักกั๋นแป้งกั๋นว่ะ อยู่กับใผ ตี้ไหนหื้อสุข สุขทุกตี้ ดีทุกเวลา สุขทุกตี้ดีทุกเวลา นี่เปิ้นว่าอี้นะ จบลงไป ศรัทธา อันนี้เปิ้นว่าหื้อฮักกั๋นเหมือนกับจะต๋ายจากกั๋นในวันพรุ่งนี้ อี้นะ ศรัทธาเนาะ เหมือนกับเพลงตี้เปิ้นฮ้องอะ หยาดนภาลัย รักกันวันนี้ดีกว่า ผื่อว่าพรุ่งนี้มีอันเป๋นไปนะ ศรัทธาญาติโยม มันแน่นะ อนิจจังนะ ศรัทธาเนาะ อนิจจัง อนิจจาแต๊ๆ ฉะนั้นศรัทธาญาติโยม ต๋อนตี้สอง ตุ๊ลุงจะเตสน์นำมรดกธรรมปื้นเมือง เรื่องหยังตุ๊ ลักษณะของคนเฒ่า คนเฒ่าตี้ดีก็มี เฒ่าคุบข้าวก๋างจ๊านก็เฒ่าโปดนิพพาน เหมือนกับป้อหลวงแม่หลวงเขานี่ก่ะ ตี้ฟังน้ำฟังธรรม ตี้หลับอยู่ก็เหมือนกั๋นน่ะนะ ขอหื้อเป๋นลูกฮักนะ เป๋นเฒ่าคุบข้าวก๋างจ๊าน เห็นน่ะเนาะ เฒ่าตี้เปิ้นเจ็บปิ๋นยินอุ่นเนี่ย เปิ้นปี้น้องมาหลายน่ะ เห็นน่ะ เฒ่าตี้เจ็บปิ๋นน่ะ เปิ้นมาหลายกั๋นวะนะ แต่ว่าต๋อนนี้ตุ๊ลุงก็จะยอบยั้งหื้อกำกั๋นเนาะ อู้ไปมึนก็ นั่งมึนก็เจ็บหลังเจ็บแอว ขออนุญาตพักเสง แล้วก็พักก๋ายเตียวไปเตียวมาสักหน่อย เดี๋ยวมาปะกั๋นช่วงตี้สองต่อไป ศรัทธาเนาะ เจริญปอนก่อนเน้ น้ำท่วมนองว่ามีฟ้าฝนแล้ง ว่าน้ำแห้ง ให้ฝนแล้งก็ยังดีกว่า น้ำท่วมปีนี้บ้านเรามีแต่คราบน้ำตา ปีนี้น้ำขึ้นบนหลังคา น้ำตาไหลคลอตาดม น้ำใต้กระหน่ำซ้ำซ้อน พายุฟังเหมือนเสียงของนกราบ น้ำท่วมที่ไหนก็ต้องเสียใจด้วยกันทุกคน เพราะต้องพบกับความยากจน เหมือนคนหมดเนื้อสิ้นตัว บ้านพี่ก็ถูกน้ำท่วมเหมือนกัน ที่ประจวบคีรีขันธ์ เหมือนกันไปทุกครอบครัว คืนนาก็ร่มไร่แตงก็จมหายไปทั่ว ที่จริงเหมือนคนหมดตัว หมดตัวแล้วนะแก้วตา น้ำท่วมที่ต้องผิดหวังก็ครั้ง เช้าค่ำปล่อยให้น้ำมันผ่านมา น้องอยู่บ้านนั้นทำไมละก่อนต้องพี่สักครา ไม่มาช่วยพี่ซับน้ำตา ไม่มาตอนที่บ้านเลย ที่ต้อง เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรก พักครึ่ง นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว ยกย้ายค่ายตี้ เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อเนาะ ในชั่วโมงตี้สอง ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋าน สัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา กั๋นในชั่วโมงตี้สอง ในเวลานี้เนาะ เป๋นเวลาอยู่ ตี 4 กับ 6 นาที 4 โมงกับ 6 นาที ลุกกั๋นมาพ่องละบ่ ศรัทธา ป้อก๊านายขายนี่เปิ้นลุกแล้ว อ๋อ เปิดร้านเปิดโรงเกียม จะไปซื้อกาดเหนือมาขายกาดใต้ คนเฮามันกิ๋นกับกาดกั๋นบ่าเดี่ยวนี้นะเนาะ ศรัทธา ปิ้นหน่อซางฮางไม้ ปิ้นเห็ดหอนหยังต่างๆ ผักไม้ไส้เคือไม้เคือ ด่างกะหล่ำก้านี่ มันออกกาดอะเนาะ กาดตูบกาดฮ้านก้า ฮะ ฉะนั้นก็กิ๋นกั๋นไปเนาะ ยังชีวิตหื้ออยู่รอดกั๋นไปเป๋นวันเป๋นวัน แต่เจ๊าตุ๊ลุงก็เปิดเพลงของอาจารย์สอนคีรีศรีประจวบนะ ในผลงานเพลงน้ำท่วม ฮะ เป๋นอมตะนิรันดร์กาลเหมือนกั๋นเนาะ เพลงเฮามากึ๊ดใจ๋เถิงเนี่ย ศรัทธา ตี้เปิ้นน้ำท่วมนั่นนะ เป๋นตี้อินดูเปิ้นนะเนาะ ศรัทธาเนาะ โอ้ น้ำท่วมใหญ่ เปิ้นว่าในรอบ 30 ปี๋ ตางปักษ์ใต้มันก็แน่นหนาเนาะ ตางพัทลุง ตางหาดใหญ่สงขลาปู้นนะ โอ้ย เป๋นตี้อินดู หลายพื้นตี้ปี๋นี้อ่วมกั๋นเนาะ บ้านเฮาเมืองเฮานี่ยังดีเนาะ ขนาดเฮาอยู่บนบกอี้นะ อากาศก็ยังหนาวนะ เปิ้นแจ่น้ำซ้ำจะหนาวเหลือเฮาก่อนะ ศรัทธาเนาะ เนี่ย มันเฮาอยู่อี้นี่เฮาก็ว่า เออ มันหนาวอะอี้นะ เปิ้นนี่ขนาดเจ๊นสองเนี่ย อยู่เจ๊นสองน้ำยังโตยไปอยู่นะดู รถทหารนี่กึ่งลำนึ่งอะ น้ำมันสูงเป๋นกึ่งลำอะ น้ำ ขนาดรถใหญ่นะ ไปหันในคลิปนี่ก็ โอ้ย เป๋นต๋าอินดูเปิ้นเนาะ ศรัทธา นะ ภัยธรรมชาติเด้อ น้ำทะเลก็หนุนมาแถมเอี้ยนะ ฉะนั้นก็เลยเปิดเพลงหื้อก๋ำลังใจ๋เป๋นน้ำท่วมนะ เออ ก็ถ้าว่าส่งก๋ำลังใจ๋ไปเนาะ ใผมีหยังก็เกิดมาพึ่งกั๋น ก็เหมือนกับอาจารย์สุเทพ วงศ์คำแหงน่ะนะ เฮาอยู่คนเดียวเดี่ยวโดดบ่ได้ ต้องพึ่งพาอาศัย หยิบยื่น แบ่งปันกั๋นไปเนาะ เอ้า อันนี้แถมบทนึ่งกั๋นเน่อ ก่อนตี้จะเตสน์ธรรมนี่นะ จีวิตย่อมมีขึ้นมีลง แน่ จีวิตมีขึ้นมีลงเน่อ ศรัทธา ชั่วเจ็ดทีดีเจ็ดหน สมบูรณ์พูนสุขอาจไม่อยู่ตลอด นี่ เฮาจะสมบูรณ์พูนสุข เฮาจะอยู่ตลอด มันก็บ่ได้นะ เออ เพราะว่าความตกต่ำอาจจะมาเยือน นี่ อาจจะเป๋นพลิกมือหน้ามือเป๋นหลังมือก็ได้ เออ แล้วก็เวลาตี้เฮา เวลาได้ดีมีสุข อย่าหลงละเริงลืมตน แน่ อย่าลืมตั๋ว เพลงเปิ้นว่า จะไปหลงละเริงลืมตั๋วเน่อนะ เมื่อมีสุข ครูบาคูณ หลวงพ่อคูณเปิ้นว่าหื้อก่อ ลืมไปละ เมื่อเวลามึงมั่งมีมึงอย่าลืมตั๋ว เนี่ย เปิ้นว่ามึงเนี่ยเนาะ แล้วก็อย่าคิดแต่จะตอบสนองความต้องการของตนฝ่ายเดียวนะ เมื่อเฮาได้ดีแล้ว จงเปิดทางรอดหื้อคนอื่นพ่อง นี่ จะทำหื้อเฮาเนี่ยบ่เจอทางตัน เนี่ย เฮาก็ปล่อย เฮาก็เนี่ยบ่เจอทางตัน เมื่อว่าเฮาเป๋นสุขแล้ว จงจ้วยเหลือผู้อื่นหื้อป๊นจากตุ๊กข์โตย นี่ เปิ้นตุ๊กข์เอ้ยเนี่ย อย่างเปิ้นประสบกับอันอุทกภัยน้ำท่วมไว้ก่า เฮาก็จ้วยเปิ้นนะ อย่างบิณฑ์ บรรลือฤทธิ์เนี่ย เปิ้นไปจ้วยน้ำท่วมเนาะ เพราะว่ามันเปิ้นน้ำท่วมกั๋นเนี่ยนะ แล้วจงทำหื้อเฮาไม่เจอทางตกต่ำ เนี่ย จะ เปิ้นว่า เมื่อเฮา เป๋นสุขแล้ว จงจ้วยเหลือผู้อื่นหื้อป๊นตุ๊กข์พ่อง จะทำหื้อเฮานั้นไม่เจอทางตกต่ำ นี่ แต่กั๋นเนาะ เมื่อเฮาอิ่มแล้วจงจ้วยหื้อคนอื่นป๊นจากความหิวโหยพ่อง นี่นะ จะทำหื้อเฮานี่บ่เจอความตกอับ เออ แต่เนาะ เปิ้นมีกำตอบ บ่หื้อเฮาบ่เจอความตกอับ คนเฮานั้นเนี่ย แปลว่าถ้าทำอะหยังไปแล้วนะ จะได้กลับมา ก็จะกลับมาคืนมาอย่างนั้น ถ้าเฮาใจ๋ดำกับคนอื่น เขาก็จะใจ๋ดำกับเฮา เออ แต่กั๋นเนาะ เออ ถ้าเฮาใจ๋ดีกับผู้อื่น เขาก็มาใจ๋ดีกับเฮา นี่ จงเมตต๋าต่อผู้อื่นพ่อง อย่าสนใจ๋แค่ความต้องก๋านของตนเองนะ จงฮู้จักอกเขาอกเรา เอาใจ๋เขามาใส่ใจ๋เฮานะ ผู้เห็นแก่ตัวจะไม่สามารถเจริญยั่งยืน เออ จบ ศรัทธา อันนี้ก็เอามาเสนอสนองศรัทธาญาติโยมได้ฟังกั๋นเนาะ ก็เป๋นกำหนังสือของท่านอาจารย์พระครูสุเมธธรรมเสวี เปิ้นมอบหมายถวายตุ๊ลุงไว้นะ ก็จบลงไป ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็จะเตสน์น้ำเตสน์ธรรม ลักษณะของคนเฒ่านะ ก็ยาวพอเหมือนกั๋นนะ ธรรมก้อมนี่นะ ธรรมก้อมมันยาวนะ ลองฟังก่อน อ่ะ ป้อจ๋ารย์ ป้อหนาน อ้าย อ่ะ มีไหน แพะโป่งมาอาราธนาธรรมกั๋นเหรอ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มากัง อุตติสสิตุง ธัมมามุตตมัง ปัจจัง อาราธนัง กะโรมะ เออ เอาฟังธรรมนะลุงเนอะ ฟังไปก็หลับไปนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ วัสสะ สะตัง จีเว ตุ สีโล อัสสะ มะหิโต เอกะหัง จีวิตัง สะโย สีละวันตัสสะ ชายิโนติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายหนุ่มเฒ่า อันมีศรัทธาเก๊าเป๋นประธาน ผู้มีใจ๋บานจุมจื้น ยกมือยื่นฟังธรรม จุ่งดาจ๋ำแต่ตน ติดสืบสนตวยไป จักจะไขกล่าวจี้หื้อแจ้ง ถี่หันหลายยังคนญิงจายแก่เฒ่า ต๋ามต้านเฮาไขปันต๋ามได้หันแลฮู้ หากมีอยู่นานาม และต๋ามพระองค์กำตี้ไว้เตสนาไว้เป๋นต๋ารา ขอศรัทธาใหญ่น้อย อดใจ๋ก้อยฟังไปบัดนี้แด่เต๊อะ อิทะโลเก มนุสสา อุปปันนา คนเกิดมาพร้อมหน้าในโลกหล้าโลกี จักนับมีหลายแลนับบ่แป๊ สังขยามีพยาแจ้งจอด บ่กึ๊ดลอดตางบุญ บ่มีกุณใหญ่น้อย จักจ่องห้อยในต๋นเต้า เมาวนคำเจ๊าเลี้ยงลูกเต้าและหลาน จุมอาจ๋ารย์กล่าวว่าแก่ว่าคน ว่าเป๋นคนแก่ชรา ย้อนอายุวาสาหลายหลาก ย้อนจูผู้หากเล็งหันแลนา ส่วนว่าคนใดนั้นเฮาบ่แก่เฒ่าชรา หรือเป๋นเด็กขาน้อยอ่อน ฮู้แจ้งบ่อนก้องดี พยามีองอาจจบฉลาด สิปปาสัปปา สัปปะสิปปา นักปราชญ์จ๋ากล่าวแก่ว่าเป๋นคนแก่ ซ้ำเมื่อกั๋นมาเถิงตั๋วมันน้อยอ่อน เต้าว่ามันแก่ย้อนสิบประคุณแลนา ส่วนอันว่าคนใดนั้นเล่าเป๋นเต้าเจ้าปาลา หรือธิดาน้อยนาถโอรสราชสายเมือง แห่งเต้าบุญเรืองเจ้าฟ้าผาบแผ่นนาเวียงใจ๋ แม้นว่ามีวัยยังหนุ่มเนาบ่หลายขวบเข้าวาสา ผู้เกิดจ๋ากล่าวแก่ว่าเป๋นคนแก่เจียงคาน เหตุเป๋นวงศ์วานเจ้าจ๊าง คนกล่าวอ้างยอคุณแลนา ตี้นี้จักจะวรรณนาจะเล่าเถิงคนแก่เฒ่าจรา ผู้เกิดมาเมินมากอาจ๋ารย์หากกฎหมาย คือว่ามาได้แก่คนเฒ่าหูไวได้ดอก คนเฒ่าศอกกอกมายา เฒ่าปาลาหมาเห่า เฒ่าคุบเข่ากลางจานนะ เฒ่าติดหลานน้อยอ่อน เฒ่าติดบ่อนดงลี เฒ่าติดนาตีแม่กวาง ทาตังต้าตังหนองวาง เฒ่าว่าลูกจางหลานไหน เฒ่าหยาบหลายทาลน เฒ่าเมาวนแก่แก้ว เฒ่าหมากแก้วสกา เฒ่าตัณหาโลภใหญ่ เฒ่าควายไห้งัววาย เฒ่าจะได้อวดฮู้ เฒ่าลิงฮู้ตวยลม เฒ่าใจ๋ขมปากม่วน เฒ่าว่าถูกทวนกองธรรมนา เฒ่าใค่นำตั๋วรอด เวียงแก้วยอดเนรปานนะ เฒ่าหลายประก๋าน นิสัยจุ่งจ๋ำไว้ในใจ๋ จักจะไขกล่าวจี้หื้อแจ้งถี่ต๋ามราย อันว่าคนเฒ่าหูไวนั้นไส้ คือหากมาได้ยิ่งจายอายุหลาย แต่เล่าหูบ่เข้าตางธรรมนะ เฒ่าไขกำมาร้องเป่า ต้านไขกำร้องเป่า หื้อเข้าสู่ดาวอาราม จิเตียนต๋ามธูปตาย นบน้อมไหว้ปู๋จาฟังธรรมเตสนา โอวาทรับศีลอาจเจียงคาน หรือว่ากระตำก๋านเผียวกวาดเผียวว่า ยังข่วงแก้วเจียงจี สร้างกุฏิมีบ่อน้ำนะ วิหารพร่ำศาลา มันก็มาจ๋าตอบต๋าว่า ก๋านบ้านข้ามีหลาย ตังงัวควายเป็ดไก่ ตังก๋านไร่และก็ก๋านนา จักตุมลายินยากเยียว มันหากสูญหาย ลูกหลานหลายยังแถวก็มันก็ไปแอ่วแดนไก๋ บ่มีใผสักผู้จักเฝ้าอยู่เกหา ก๋านจักไก่กาเตียวต้องเข้าไปสู่ห้องอาราม ใจ๋บ่ต๋ามตั๋วเก่าจักได้บุญเล่าสันใด สูจุ่งไปก่อนข้า เถิงเมื่อลาวันลุน ก้อยกระตำบุญก่อสร้างหื้อป้านปอถมนา มันมักเต้าว่าจ๋าได้ปางเป่าห้ามบ่หัน ก่อสร้างบุญได้ยามต้านไขกล่าวถ้อยว่ามีปอยมีจ้อยมีซอ มันก็ปอสามันใจ๋มันปอเหอสัว รีบหลั่งลู่ตวยไป มีก๋านใดละไว้คดเข้าไกลวงใน กั๋นว่าบทใดแจ้งถี่ถูกตัดตี้ใจ๋ตน ตบมือสาสนโห่ร้องเสียงมีก้องอาณา เฒ่าหูหนาฮึกหยาบ ธรรมบ่สาลาบเถิงหูไป บ่ไปจูอาวาสมาเปื้อสันนิบาตฟังธรรมนะ เต้าว่าหลงลำอ่วงข้องอยู่แต่ห้องเกหา นักปราชญ์จ๋าบอกเล่าว่าเป๋นคนเฒ่าหูวายแลนา เฒ่าดอมได้ เฒ่าได้ดอกนั้นใส่ต้านว่าไว้เป๋นหมายว่านับมามีหลายบ่ผ่อนนา ตั๋วแก่ย้อนกิ๋นข้าว ตั๋วเฒ่าย้อนมาเกิดมานาน ถามบ่ปานของค้าง ค้างคองอยู่ในห้องหัวใจ๋ ศีลดวงใสห้าแปดบ่กดแขวดในต๋น เต้าเมาวนเลี้ยงไส้บ่กึ๊ดไขว้อเวจี ต้านไขวาจีกะอู้หื้อได้ฮู้ศีลธรรมนะ ก็มาไขกำข่มแป๊ว่ากวยบ่แก่เติงตัน จักปกปัน จักปกปันอุกไว้ บ่อาจสุขได้ดั่งใจ๋ กั๋นว่ากิ๋นลงไปยินยากฝาดติดปากนานำ กองศีลกองธรรมนั้นใส่ต้านบอกไว้หลายประก๋าน คนสมปานบ่แก่อย่าได้แสแสวงหา มันลวดลาสาประมาทบ่กึ๊ดขวาดตางบุญ บ่ฮู้คุณพระเจ้าอยู่ปางเปล่าได้ได้ นักปราชญ์หลายจี้บอกว่าเป๋นคนเฒ่าได้ดอกแลนา เฒ่าว่าศอกกอกมายานั้นก็คือคนชราแก่เฒ่าบ่กึ๊ดเล่าเถิงตั๋ว ผมยังหัวก็มาปองหงอกปานดำแดงออกพับต๋น จะยังเมาวนเล่นแอ่ว กับบ่าวแถวจายลาม หันสาวงามน้อยอ่อน หันสาวงามน้อยหน่อ ก็อยากกิ้วล่อมายา แสงไขวาจ๋าต่อตอยมีบ่น้อยนานา กั๋นว่าสาวเคืองการ้องด่า มันก็บ่ขดกาเคืองขี ซ้ำมาใจ๋ดีจื้นซู โห่ร้องอยู่เนืองนานละ บ่กึ๊ดหันตั๋วเก่าว่าเกิดลา ว่าบ่กึ๊ดเล่าเถิงสังขาร ศีลและตานมากน้อย ก็บ่จ๋องฮอยตั๋วมัน จักไปสวรรค์ยินยาก นรกหากเป๋นหมายแลนา แล้วก็เฒ่าต่อไป คือว่าเฒ่าปาลาหมาเห่ากึ๊ดนา คือคนเฒ่าเมากิ๋น คือว่าเป๋นคนเฒ่าเมากิ๋น เต้าเมาวินบ่เหือด ใค่อยากกิ๋นนาซาลาบเลือด ป๋ายำลูกเมียกาตำแต่งไว้ ยังตำบ่าเขือและจอผักกาดและจอผักปังมาบอกไม้นานา มันซ้ำมาจ๋าเสียง มันละจ้ำมาบ่อนนาเลี้ยงสาย มันว่ากิ๋นบ่ได้กาย ขอกิ๋นบ่ปอถูกโรค มันจั้งลุโจกเวทนา ก๋านต้านจ๋ากล่าวต้านว่า จีนมีบ้านอยู่แดนใด มันป้อยมีใจ๋จื้นซูแล่นไปสู่เลวปันนา จุมหมาหันเห่าสาว ต๋ามแดนดาวมันไป ต๋ามแดนดาวมันไป คนไก๋ไก๋น้อยใหญ่ ปอจ๋ำได้สัญญาว่ากำจุมหมาเห่านั้นนา กั๋นว่าจุมหมามันเห่า เตียงมีปู่เฒ่ามาจู เปื้อว่าผ่อดูจีนเนื้อต๋ามใฝ่เอื้อมมาใจ๋มันนา เงินบ่ตันแปะไว้ก้อยจ่าย ใจ๊ไปลุนส่วนตั๋ว ส่วนตางบุญน้อยใหญ่น้อย บ่ใฝ่ฮอยถามหา เฒ่าปาลาหมาเห่ามีดังนี้ เล่าเป๋นหมายแลนา เฒ่าคุบเข่ากลางจาน ก็คือเฒ่าเจียงคานจู้ผู้ อันตั้งอยู่ต๋ามธรรมใจ๋ บ่ดำฮึกหยาบ บ่กระตำบาปสามัญ สอนลูกหลานลูกเต้า ต๋ามแบบเบากองดี ยามเมื่อเดือนจี๋ปี๋ใหม่มา ลอดค่อยเติงตัน เขาปากั๋นมาเฝ้าขาบก้มเกล้าขอสุมา ด้วยบุปผาดวงดอกไม้ของเครื่องใจ๊ครัวใบ ต่างอาลัยใฝ่ฮอยบ่ละป่อยวางลา นักปราชญ์จ๋าบอกเล่าว่าเป๋นคนเฒ่าคุบเข่ากลางจานและนา เฒ่าติดหลานน้อยอ่อน อยู่แต่บ่อนเกหา คือคนจะละแก่เฒ่า ตุ๊กคำเจ๊าแลงง่ายบ่ผันผาย ลาพรากออกไปจากเรือนตน ย้อนมาวนจ่องฮอยรักหลานน้อยญิงจาย หันคนหลายเตียวต้องเข้าสู่ห้องอาราม แสงยาไขกำงามต้านต่อ ออกปากล่อไขปันว่าป้อแม่มันบ่อยู่ ไปเยียะก๋านอยู่แดนไกลต๋า ข้าก็ได้ลุ่มลาอยู่เฝ้าเลี้ยงลูกเต้าแตนมันตี้แต๊ เฒ่าติดหวันนั้นหลานน้อยยาใจ๋จอกฮอยเด็กขา จักไปว่ายินยากย้อนว่าเฒ่าหากติดหลาน ใจ๋บ่ปานกึ๊ดใค่ จักไปไหว้ฟังธรรม หันคนหนำหนุ่มเฒ่าไปฟังธรรมเต้าล่วงหลาย ยินละอายเจ้าหมู่เอาหลานไปเป๋นกู้ตวยไป หื้อหลานเตรียมใจ๋ร้องไห้ แล้วก็มาแสงโขดไม้เครื่องกา รีบไกลกลารีบมา ลาเจ้าหมู่หนีมาสู่เรือนตน เฒ่ามาวนดังนี้ จื้อว่าเฒ่าติดหลานแลนา เฒ่าติดดงดาน ต่อไปเป๋นเฒ่าติดดงดานนั้นโสด คือเฒ่าใจ๋โหดปาลา แบกปืนยาหน้าไม้แอ่วซอไส้ดงขวาง ยิงฟานกวางดาป่า สัตว์ป่า ตังนกล่าบินบนใส่ขาตั้มยนต์หอกหาว ไปจูด้าวดงนา นำสัตว์นานา ค่ำเจ้ามาเลี้ยงลูกเต้าเมียแปง บ่กึ๊ดแยงตั๋วเก่าอันแก่เฒ่าตังวัน กันดับขันธ์ม้วยมอดเตี้ยงบ่รอดอบายแลนา เฒ่าติดนาตี้ต้าตางตังบวกกว้างหนองวัง จักไปจักเป๋นตุ๊กขังเอาไม้ ในโลกใต้สงสารวิบากปานตอบสาย บ่ได้ป๊นง่ายดีหลีแลนา เฒ่าลูกจางหลานนายก็คือหากมาได้เฒ่าสัวกาทาโลนะ ด่าลูกหลานต๋นบ่ขาดใจ๋ เฮาหาดปาลาหันสังผิดต๋าต่อถ้อยก็ปา กำมาปากย้อยจ๋าหลาย ด่าตังงัวควายเป็ดไก่ พดมาใส่ปุตตา จุเวลาค่ำเจ้าจุคาบเข้าแลงงาย ใผบ่แฝงอยู่เฝ้า ย้อนว่าคนเฒ่ากาลี ลูกหลานหนีลี้ซ่อน ไปอยู่บ่อนไกลต๋า คนนานาบ่ฮู้ ก็กล่าวอู้เตียนขวัญว่าลูกหลานมันน้อยใหญ่ บ่กึ๊ดใค่เถิงกุณ ตี้แต๊เป๋นเฒ่าทารุณหยาบร้าย ลูกหลานนายหนีลาแลนา เฒ่าหยาบร้ายทารุณ คือหากมาได้เฒ่าบางคนนั้นไส้ บ่กึ๊ดใค่สัญญา บ่พิจารณาตั๋วเก่าว่าตั๋วแก่เฒ่าตังวันละ บ่กึ๊ดฝันตางรอด ตุ้มลาดต่อศีลธรรม เต้ากระตำบาปกา คือฆ่า คือค่ำฆ่างัวควาย ฆ่าหมูขาย เลี้ยงไส้ตังเป็ดไก่ปูปลา บ่ขุนนาใฝ่ฮอยยา ยังสัตว์ใหญ่น้อยเตียวดิน บ่อาจินกึ๊ดรอด ยังเวรขอดปาปกรรม มีใจ๋มืดดำ ฮึกหยาบข่มขันหนาบ ราวีเบียดเบียนขวีปี้น้องตังคนร่วมมาห้องโลกา นักปราชญ์จ๋าบอกไว้ว่าเฒ่าบาปใบ้ทารุณแลนา เฒ่าทารุณแก่แก้วก็คือหากมาได้แก่คนนา คนแก่แล้วนำนา ผ่อกายาก็มาหดหู่ปากฝา ปากจ๋าฟู่บ่มีฟันนา มีใจ๋ผันนา แต่เหล้ากิ๋นบ่กึ๊ดนา เข้ากองธรรมกิ๋นเหล้านำนาบ่หย่อน เอาเด็กน้อยอ่อนเป๋นสหาย แอ่วพันภายขึ้นร้องจ๋าหัวร้องเนืองนัน จุมคนหันจี้บอกว่าเป๋นคนเฒ่าสอกกอกหนังลาย เกิดมาลา เกิดเมินหลายเสียเปล่ากึ๊ด แต่กิ๋นเหล้าไออือเมายา ปาเด็กขาม่วนเล่นนา เรียกว่าคนเฒ่าแก่แก้วเมาวินแล่นนา เฒ่าหมากแก้วสากา นั่นก็คือคนเฒ่าจารา เฒ่าแก่บ่ใจ๋ ใจ๋พัดแผ่เมาวน ก๋านเรือนต๋นละไว้บ่ใส่ใจ๋โทษธรรมนา สว่างต๋ำมาหนีแอ่วเล่นหมากแก้วสากา ตั้งหูต๋าดาฟังยังข่าวศพอยู่ดาวแดนใด งานมีไหนใค่ฮู้ใค่ บ่ว่าใก้และไก๋ รีบเร็วไป ไปแอ่วเล่นหมากแก้วปันพนัน จับรางวัลก็ได้ปอเลี้ยงใส่ก๋ายา จับรางวัลนั้นนาป้ายก๋าน ก็มาขายของตี้อยู่ตางบ้านตวยไป ลูกหลานก็มาหนีไก๋แหนงหน่าย เมียก็มาป้ายหนีกะหายหนี เข้าของมีน้อยใหญ่บ่เว้นไว้อันใด ลากนำไปบ่จาเปื้อต่อต้าปันพนัน ของจุอันอันใหญ่น้อยก็มากาคาดก้อยหายสูญ ปางไปลุนเมื่อลาบ่มีเสื้อผ้าติดตั๋วนั้นแลนา เฒ่าตัณหาโลภใหญ่คือหากมาได้ คือเฒ่าพร้อมใค่เงินคำ มีกู้อันกู้อย่าง เข้าของนำหลายแล ก็บ่เอาแผ่เตตานา ตังอาหารค่ำเจ๊ากิ๋นแต่ข้าวบัดดาย จิ๊นป๋าหลายกองกาด ก็บ่ซื้อมาขาดแกงเถิง ก็บ่กึ๊ดขวาดจาเถิง เต้าลำเปิงซอไซ้ หาเข้าของไว้ถมนา ก๋านวัดก๋านวาก่อสร้าง ก็บ่ใฝ่อ้างออกถวาย ย้อนวิบากหลายปาก่อนมาไล่ต้อนตวยตัน ยามดับขันธ์มวยมอดก็บ่ได้ก่อตวยไป หื้อสูญหา หื้อลูกละสายใจ๋ปี้น้องมาโจทก์ฟ้องตกปัน บิดแบ่งกั๋นจ้วยใจ๋ หมดเสี้ยงใค่ดีหลีตั๋วต๋าย เป๋นผีตกถอยบุญบ่ฮอยตวยไป เตียงผ่านใจ๋ต่ำจ๊า ยามเกิดจาติหน้าไปลุนแลนา เฒ่างัว เฒ่าควายไห้งัววาย คือหากมาได้เฒ่ายักษ์ผีพายใจ๋เผต บ่ฮู้สังคุณนา บ่มีเมตต๋าก่อเกื้อ บ่ใฝ่เอื้อกองธรรม มีใจ๋มืดดำหยาบจ๊า กระตำบาปกาเหลือหลาย ฆ่างัวฆ่าควายบ่เหือด มือเปื้อนเลือดตังวาละ ใจ๋มันตันใบบอด บ่กึ๊ดรอดหันคุณงัวควาย หนุนจักลากเข้าของมากนำหนา ตังไถนาสวนใหญ่ ก็บ่ว่าใก้และไก๋ มันป้อยมีใจ๋ก่ำเศร้า ว่าฆ่าลูก ฆ่าเลี้ยงลูกเต้าเมียต๋น จับลางคนนั้นใส่เยียะนา ใค่บัวละมวล ก็มาจักจวนเจ้าหมู่ฆ่า ฆ่าควายสู่ซุมก๋าน บ่กึ๊ดหันตุ้งกว้าง มิว่าควายจ้วยสร้างเปื้อไถ่กำจังหยาบร้าย เตี้ยงตอบซ้ายตวยตันแลนา เฒ่าจะได้อวดฮู้ ก็คือหากมาได้เฒ่าขี้อู้จ๋าหลาย ฮู้อบายหลายแล ฮู้จูแง่ประก๋าน ฮู้ตางนิพพานจั๊นฟ้า ฮู้ก๋านโลกลานานา ฮู้ตางยาวิเศษศาสตราเพศอาคมนะ จ๋าบ่สมกำปาก ตั๋วมันหากหนีไก๋ ต้านจะไขกะอู้ว่ามันบ่ฮู้จุประก๋าน มันว่ามันฮู้จุประก๋าน บอกต้านใส่บาตร ตั๋วมันหากขาดเป๋นปี๋ ศีลดวงดีห้าแปด บ่ได้กดแขวดกับต๋น เต้ามาวนหนุ่มเฒ่า เต้าว่าบอกคนหนุ่มเฒ่า หื้อลูกเก๊ากอง หื้อลูกเก๊าขี่ยา ตั๋วมันนั้นนา หนีห่างเป๋นเฒ่าเป่าว้างได้ได้แลนา เฒ่าลิงฮู้ตวยลม คือหากมาได้เฒ่าว่าบ่สมกับเฒ่า บ่กึ๊ดเล่าพิจารณา บ่มีพญาสันส่อง หื้อแม่นจ้องกองดี ขายว่าตี้บอกเหตุว่าเป๋นว่าต๋นวิเศษมีไหน ก็บ่ว่าไก๋และไกล รีบสะใสไปปัน ยอมือผันขาบไหว้ขอโจคลาภใหญ่นานา ข่าวยา ข่าวน้ำยาบ่อแก้วเกิดขึ้นแล้วแดนไก๋ ก็รีบไปกิ๋นอาบ หื้อสาลาบอินทรีย์เปียตี้มีดังเก่า ลวดไปเป่าเสียซุมนา เฒ่าว่าเฝ้า คนเฝ้าขุมน้ำบ่อ เงินนาตั้งต่อเป๋นกอง คนขายของตี้ไก๋ ลอมเงินได้นำนา ต่างลดลาเข้าออก เงินนาล้นถอกเหลือถง เฒ่าจี้ดง หันจี้ดงต่างนาก็ไป หันจี้ดงต่างนามาอยู่ป่าแดนใด ก็รีบเร็วไวไปไว บ่กึ๊ดไขว้สังกา ว่าสมัยนี้นา ผ่อยากจี้ร้าย ก็หากยังมีลางเตื้อหนี หนีลางเตื้อก็มาหนีต้องปาย ย้อนว่าโต้ษร้ายกวนเมือง เอาผ้าเหลืองมาตุ้มปาดใจ๋ หาวหาดมัวดำ ส่วนว่าจิตถาลงธรรมนั้น เราก็มีมากเต้านำนา ควรพิจารณาหลายตาง หื้ออย่าได้ฟั่งยอกุล คนมาหนุนสุยยุ หื้อหลิ่งลู่มัวเมา ตั๋วกำ ตวยกำเขาโลมเล้า จื้อว่าคนเฒ่า คนเฒ่าเมาลมแลนา เฒ่าจะขมปากม่วน คือหากมาเป๋นคนเฒ่าอ่อนอ้วนวอนใย อู้อ่อนอ้อนวอนใย จ๋ากำใดจื้นจอย ฟังอ่อนอ้อยวอนหู บ่ มึง กูนั้นบ่กล่าวว่าเปื้อนอกแนวใจ๋คน ส่วนว่าคนนั้นเล่า ส่วนใจ๋ต๋นนั้นเล่าว่าดำกำเศร้าปานผีกำบ่มี แต่ก่อนเจ้นปู่หม่อนสอนปั๋นว่าคนเฒ่าปากหวานคนโสมนะ นรกบ่มไว้ในแลนา เฒ่าถูกทวนกองธรรม เฒ่าใค่นำตั๋วรอดเวียงแก้วยอดเนรปาน คือเฒ่าใจ๋หวานจื้นจอย อยู่ต๋ามถ้อยกองธรรม ปาปกรรมน้อยใหญ่ละเว้นไว้เสียไก๋ ใค่กำใดออกปาก บ่เว้นจากศีลธรรม บ่เว้นจากเสียศีล เต้ามาวินใค่รอดเวียงแก้วยอดเนรปาน หมั่นหื้อตานใส่บาตร บ่เว้นขาดตางบุญ จักจูงหนุนลูกเต้า เ ตังเจื้อเผ่าวงศา หื้อมีศรัทธาผ่องแผ้ว เจื้อคุณแก้วเจ้าตังสามประก๋าน ศีลแจ้งขันคุณใหญ่ กดแขวดไว้กับต๋น บ่เมาวนวันไหวหวั่น ตั้งใจ๋ตั้งมั่นสันติ บ่ลาหนีพระเจ้า ตังพระธรรมเจ้าพระสงฆ์ สามพระองค์นี้ใส่เกื้อแก้วเจ้าใหญ่สามประก๋าน คนสงสารใหญ่น้อย ยึดจ่องห้อยกับต๋น บ่ทะลนลำบากก๋านต๋ายจากเมืองคน ย่อมเอาต๋นไปเกิดตี้ผาเสริฐเจยบาน คนมีศีลเจียงคานมั่นเตี้ยง ใจ๋บ่บิดเบียนเฟือนไหว แม้นมีวัยหนุ่มเนา ย่อมผาเสริฐกว่าคนแก่เฒ่าตังหลาย ต้านดังพระบุญผายตี้ไว้เตสนาไว้เป๋นตราว่า โย จะ วัสสะ สะตัง จีเว ดังนี้เป๋นเกล้า ว่าคนเกิดมาวันเดียวนั้นน้อยอ่อน มีศีลผ่อนเสียต๋น ศีลบ่ผ่อนเสียต๋น บ่เมาวนไหวหวั่น ตั้งใจ๋มั่นหันธรรม พระองค์คำต๋นผาเสริฐว่าเป๋นผู้ล้ำเลิศเหลือหลายกว่ายิ่งจายแก่เฒ่า อายุ 100 ขวบเข้าวัสสา อายุ 100 ขวบเข้าวัสสาแลนา นิฏฐิตากิริยาอันกล่าวแก้ไขยังลักษณะ คนแก่คนเฒ่าก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้วศรัทธาญาติโยมตังหลาย ฟังธรรมลักษณะคนเฒ่าจบลงไปเนาะ มีหลายลักษณะเนาะ โดยมากก็บ่ดีสักเต้าใด ตี้มันดีนี่อยู่เมืองนอก ตี้มันดีก็เนี่ย เฒ่าคุบเฒ่ากางจ๊าน อย่างป้อออกแม่ออกศรัทธาเนี่ยเนาะ นะ ปิ้นเฒ่าลูกหลานไหว้นะ โอ้ มีหลายลักษณะแต๊ มีแถมบทนึ่งนะ เปิ้นว่านะศรัทธานะ เปิ้นว่าเฒ่าเหนียวหูหวายว่ะ เฒ่าแก่ด้ายดอก เฒ่าแก่แดดด้ายดอกเนี่ย เฒ่าหยอกลูกหลาน เฒ่าหานแต่ป๋า เฒ่าว่าแต่กิ๋นนะ อันผักปังจอผักกาดหมดน่ะ ไอ้ปอกิ๋นตึมได้ มันกายคอ มันถูกโรค มันจังลุจังโจก เฮ้ย ปอกิ๋นอะ แต่กิ๋นหยัง เห็ดถอบอะ มันแปงเนี่ย ลิตรนึ่งเป๋น 200-300 ปู้นน่ะ ประมาณลิตร 20 กั๋นก็กิ๋น เฒ่าว่าแต่กิ๋น เฒ่าบินค้างคาว เฒ่าหมากเป้าเปิกหนา โด เฒ่าแก่ต๋าไม้ไผ่ เฒ่าแก่ไก่นกเขาเนี่ย ปี้จะได้ฮะ เฒ่าแก่ไก่นกเขาเนี่ย เฒ่าชอบอยู่เงามืด โด เฒ่าฝืดเห็ดลุ่ม เฒ่าจมแต่โคตร เฒ่าโผดนิพพาน เอ๊ะกะ อย่างแม่ออกป้อออกศรัทธาเฮาเนี่ยเนาะ เฒ่าโผดนิพพานเนาะ ตี้เปิ้นอยู่ตางบ้านตางจองน่ะ เป๋นเฒ่าลูกหลานฮักเนาะ เฒ่าลูกหลานไหว้ว่ะนะ เฒ่าลูกหลานไหว้ เฒ่าลูกหลานไหว้ แล้วก็เฒ่าไข้เปิ้นมาหลาย นี่ เฒ่าไข้เปิ้นมาหลาย เฒ่าผายประโยชน์ นี่ เฒ่าโปรดไอ้อือสุรา มันเฒ่าโปรดสุรา เฒ่าหามาเติม เฒ่าเหลิมตวยคนนะ เฒ่าจ๋นแขวนเหนียว อันนี้นาแก่นะ จ๋นแขวนเถียวเนี่ยนะ อันนี้ก็โดยมากก็บ่ดี แต่ว่าเฒ่าเหลิมตวยคนนี่ดีเนาะ ศรัทธาญาติโยมตังหลาย เฒ่าเหลิมตวยคนนี่ เปิ้นคบได้ทุกระดับนะ บ่ว่าคนหนุ่มคนกำ บ่ว่าคนเฒ่าคนแก่ ไปวัดไปวาอู้เป๋นนักปราชญ์ ถ้าไปกาดไปลีก็อู้เป๋นป้อก๊าแม่ขาย ถ้าไปแพะไปป่าก็มาบ้า บ่มาบ่ดาย หันไม้ต๋ายขานตี้ไหน เอามาแป๋งโหลนึ่งเข้า นี่ เฒ่านี่ดีนะ ศรัทธาญาติโยมตังหลาย เอาละ สำหรับคนเฒ่าเอาไว้ตี้ก่อนเนาะ เฒ่าน้ำเฒ่าธรรมเนาะ เฒ่าศีลเฒ่าธรรม ก็เฒ่าลูกฮักหลานฮักนะ หื้อลูกหลานฮักนี่มันยากสักหน้อย เพราะว่า คนเฒ่าปากหนัก คนเฒ่าปากหวาน ลูกหลานฮัก คนเฒ่าปากหนัก ลูกหลานจัง ตะเอียเน่อ เอาปอนธรรมไว้ก่อนเน่อ ศรัทธา เอาปอนธรรมลักษณะคนเฒ่าไว้ก่อน เปื้อเป๋นความเป๋นสิริมงคลเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ได้ธรรม ได้ฟังธรรมไปสองเรื่องด้วยกั๋นเนาะ ก็เป๋นมรดกธรรม นำธรรมกำสอนเนาะ ก่อนไกลจากในธรรมมา ลักษณะคนเฒ่าก็ดีนะ ไปวัดไปวาก็ดี ก็เป๋นน้ำธรรมกำสอนตี้เปิ้นสรรหามา ลิขิตขีดเขียนไว้ จะได้สั่งลูกสอนหลานกั๋นเป๋นลำดับต่อไปเนาะ เอาอันนี้ทำกำนึ่งก่อนซะนะ อันนี้จับใจ๋งูบ่จู๋ใจ๋เขียด มาจับใจ๋เป็ดก็บ่แน่นใจ๋ไม้กาน เป๋นซ้อไปแล้วกะ เปิ้นว่าอย่างนี้นะ นี่กำบ่าเก่าเน่อ ของป้อครูอำนวยนะ ป้อครูอำนวย กลำพัด จับใจ๋งูบ่จู๋ใจ๋เขียด จับใจ๋เป็ดบ่เปิงใจ๋ไม้กาน จับใจ๋หลานบ่ถูกใจ๋คนเฒ่า มันเป๋นกำตี้มันเป๋นกำบ่าเก่านะ ศรัทธาเนาะ จับ อันอย่างกำนึ่งก็แหมอย่างนึ่งนะ จับใจ๋แฮ้งบ่แน่นใจ๋กานั่นน่ะ จับใจ๋ครูบา เปิงใจ๋ผาน้อยอะ อันนี้เปิ้นว่าเจื้อใด เปิ้นว่าอี้เน่อ เป๋นความฮู้ เป๋นความฮู้สึกตี้บ่ค่อยต๋ามกั๋นว่ะ บ่ค่อยต๋ามกั๋นน่ะ จับใจ๋งูบ่จู๋ใจ๋เขียดน่ะ มันตึงขัดกั๋นโด้ เขียดขึ้นปอใจ๋ทำแล้ว จับใจ๋งูแต๊ๆ นะ คนนึ่งชอบอย่างอีกอย่างนึ่งน่ะ แหมคนนึ่งชอบแหมอีกอย่างนึ่งเนี่ย มันเหมือนกั๋นโอ้ เจ้นว่างูชอบกิ๋นเขียด แต่ว่าเขียดกลับบ่ยินยอมหื้อกิ๋นเนี่ย มันขัดกั๋นโอ้ แล้วก็เป็ดนี่ ละอ่อนฮู้จักก้าเป็ดเนี่ยเนาะ เปียดเนี่ยนะ ถ้าว่าไทยเปิ้นว่ากระบุงนะ เปิ้นว่ากระบุงชอบอยู่เฉยๆ แต่ไม้กานกลับอยากจะหาบกระบุงอะ หาบบุงอะนะ เด็กๆ ชอบจะเล่นอย่างนึ่ง อย่างนี้เนาะ เด็กๆ นี่ชอบจะเล่นอย่างนี้นะ แต่คนแก่คนเฒ่ากลับอยากจะหื้ออย่างนั้นเอี่ย เจ้นว่าเป๋นถ้อยกำ เป๋นอันกำถ้อยกำเปรียบเทียบบ่ได้เน่อนะ มันก็คือมา มันบ่เหมือนกั๋นเนาะ นานาจิตตัง มันจิตใจ๋บ่เหมือนกั๋น บ่ต่างบ่ต่อ ฉะนั้นก็ อันนี้ก็เป๋นกำตี้เฮากล่าวไว้เนาะ ศรัทธาญาติโยมตังหลาย เป๋นกำบ่าเก่าเน่อ จับใจ๋แฮ้ง นี่ก็มีแล้วนะ จับใจ๋แฮ้งบ่แน่นใจ๋กา จับใจ๋ครูบาบ่เปิงใจ๋ผาน้อย ก็เป๋นคนนึ่งไปชอบอีกอย่างนึ่ง แต่อีกคนนึ่งกลับไปชอบอีกอย่างนึ่งเนี่ย เป๋นความฮู้สึกตี้ไม่คล้อยต๋ามกั๋น แต่กั๋นเนาะ บ่ค่อยต๋ามกั๋นเน่อ เฮาสู่จู้กั๋นฟังกั๋นไป ศรัทธาญาติโยม มีทำหลายอยู่เน่อ มีทำนักทำหลายอยู่ ฉะนั้นก็คณะศรัทธาญาติโยมฟังกั๋นไป หลับกั๋นไปละก้า วันนี้ผ่อเวลาแล้วนี่ บ่ได้ตักตังหลายเนาะ แล้วก็บ่ได้อัน อ่านละงานก๋านกุศลเตื้อเน่อ ปู้นน่ะ วันพัดปู้นน่ะ วันรายก๋านตุ๊ลุงปู้นน่ะเน่อ จะได้อ่านราย จะได้อัน อ่านข่าวสารงานบุญ ความจริงก็ใก้กั๋นเข้ามาเนาะ ข่าวสารงานบุญก็มีอยู่ แต่เดือนหน้านี่จะมีนักเน่อ ธันวาเนี่ย หัวเลี้ยวหัวต่อ ธันวา มกรานี่นะ ธันวานี่ เดือนหน้านี่ ตุ๊ลุงก็จะได้ห่างหายกั๋นไปพ่องเน่อ จะได้คืนเวลา เพราะติดศาสนกิจหลายตี้อยู่เหมือนกั๋นนะ แต่ว่าเดือนนี้ก็เอาติ๋มตี้กำนึ่งก่อนนี่นะ ถือว่าเดือนหน้านี่ก็จะได้ห่างหายกั๋นไปพ่อง ก็ทำเตอก็ไก๋มาก็ไปมา ไปมาหาแหวะอะนะ ศรัทธา เพราะว่ารายก๋านครูบาอาจ๋ารย์ก็จะได้เข้ามาปันปอนปี๋ใหม่ก้าอีกอะเนาะ ปันปอนปี๋ใหม่ตี้จะมาเถิง 2568 จะผ่านไป 269 ก็จะเข้ามาเอี้ยเนาะ ศรัทธา จะได้เข้าดาวธรรมกั๋นก้าเอี้ยนะ สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. เนี่ย ตึงมีลอ หรือว่าจะเข้าดาวกั๋นน่ะ นับถอยหลังก้าเอี้ยนะ มันต้องไปกิ๋นเล้ง อันนี้กิ๋นเล้งได้เมี้ยนะ เพราะว่าบ่าเดี่ยวนี้มันก็เข้ายากหมากแปงอยู่นี่นะเนาะ ก็ไปตังน้ำตังธรรม ไปทำบุญส่งต้ายปี๋เก่า ต้อนรับขวัญวันปี๋ใหม่กั๋นเอี้ยก่ะ เพราะว่าบ้านเมืองบ่าเดี่ยวนี้ก็ตกอยู่ในวิกฤตอยู่เหมือนกั๋น อย่างน้ำท่วมเนี่ย อินดูปี้น้องจาวบ้าน ศรัทธาญาติโยมตังหลาย ปี้น้องจาวบ้านเปิ้นตกตุ๊กข์ได้ยากกั๋น เปิ้นน้ำท่วมน้ำนองเนี่ยก่ะเนาะ อินดูเปิ้น ก็หันอกหันใจ๋เปิ้น ตังเฮานี่ก็ดี อยู่ตังบุญ อยู่ตังบุญบกเนี่ย เปิ้นอยู่ตังลุ่มนี่ ยื้อน้ำมาอยู่โละโละโละเอี้ยดู จะนึ่งข้าวเป่าไฟก็สุมไฟบ่ได้ อี้ดู ก็มีตักตังหลายก็มีสักหน้อย ศรัทธา มีโยมจากดอยน้อยพัฒนา หนองหานสันทราย โยมยุพิน หอมมาลา ปี้น้อย โทรจาก มาฟังจากบ้านแม่โยกเนาะ ชัดเจนดี แม่ทองคำ พรหมมินทร์ แม่แตง บ่าเดี่ยวนี้นะ ฟังอยู่ แม่เดือนเพ็ญ ทิมหว่าง หนองหานน้ำบ่อหลวงก็ฟังอยู่เอี้ยก่ะ แม่สาวคุ้มตะวัน อุ๊ยสาวคุ้มตะวัน บุญส่งจากลำปางว่า แม่ครูธัญญา ทองอิ่ม จาก กศน. โอ้ ป้อเล้งณรงค์มาในวันนี้นะ สาธุวันดี สุดยอดเลยครับ สุดยอดหยังวันนี้ ป้อเล้งณรงค์ กิตติวงศ์ ปู๊น แม่อาย ปู๊นเด้อ สันต้นหมื่อ เอิ้นไปตังปี้น้องสันต้นหมื่อตวยเด้อ ตังเมืองฝางเนาะ หน้านุ่งสูงซองสบายกั๋นดี ยงยุทธ มณีวรรณ จากลำปาง แม่หลวงสุมา ลังกาพิน จากสะอาดปู๊นเด้อ เมืองจีอะเนาะ ป่าห่า แม่โรยเขาสบายดีเนาะ แม่โรยป้อมมะลิเขาสบายดีเนาะ ปี้น้องเฮา แล้วก็อันนี้โยมกนกพิษ ไซนา นี่เปิ้นก็อยู่ปู๊น อยู่ห้วยงูใน แม่สิรินทิพย์ บุญเลิศ จบพอดี อ้าว สายเข้ามาพอดี อ้าว เปิดสายแรกเลย เจริญปอน เจ้า ไหว้สาเจ้า คติธรรมกำยองเนาะเจ้า บางคนมั่งมีเป๋นดีต๋าคอย บางคนต่ำต้อยตุ๊กข์ยาก คนรวยมีสุข คนตุ๊กข์ลำบาก เพราะเป๋นตุ๊กข์คนยาก ต่ำเตาะ ต่ำเกาะ ต่ำก๋อยนะเจ้า กำว่าต่ำเกาะต่ำก๋อย หรือต่ำเกาะต่ำก๋อยนี่ ภาษาไทยแปลว่าคนตุ๊กข์ยากลำบาก ยากจน ต่ำต้อยนะเจ้า ไหว้สาเจ้า อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ทิมเน่อ ชัดเจนนี่เนาะ เจ้า ชัดเจน มีความสุขเจ้า แม่เจ้า สาธุ อ้าว ฟังกั๋นไป เจ้า เจริญปอน เจริญปอน อันนี้ มา เข้ามาใหม่เด้อ 089-955-6506 เจริญปอน เจริญปอน ตังใด คลื่นไม่ค่อยดีนะ หลวงพ่อกฤษอะ ครับ ครับ มันคลื่นไม่ค่อยดีอาจารย์ คลื่นไม่ค่อยดี มันเย็นด้วย ผมหนาวเนี่ย วันนี้เย็นมากเลยอาจารย์ วันนี้รู้สึกว่าอากาศหนาว เย็น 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 อากาศเย็น สู้ สู้ 48 เนี่ย ที่ผมมาปีแรก โอ้โห นั่นทั้งวันไม่มีแดดเลยอาจารย์ ปี 48 อะ โอ้ มาเมิน มาเมินแล้วเนี่ย ปีแรกนั่นน่ะ เออ ไม่มีแดดเลยทั้งวันอะ หนาว สี่ผืนไม่อยู่ครับผม ครับอาจารย์ครับ หมดเวลาแล้ว ครับ สาธุ หลวงพ่อกฤษเนอะ โอ้ เดี๋ยว เดี๋ยว เจริญปอน ฟ้าฮ้อง น้ำนองขอนไหล จิตมาดังไฟ โป๊ะเป่งหลวน นึกเอาไว้จากท่าน โอ้โห ปอลามมา ปอลาม โอ้ หายหน้าหายต๋าเนี่ย ปอลามเซียนเฮาเนี่ย เออ นะครับ ฟังนอนฟังอยู่เนี่ยครับ นอนฟังอยู่นี่ เออ ก็จะโต้งหาอะไรเตอ ปอลามเซียน ปอลามมากั๋นน่ะ ปอหลวงบุญส่งกั๋นน่ะ ครับ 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 จากั๋นปู๊นเน่อ ก็ขาหนองโบดอันนี้นะ เออ เยียะนาได้หลายก็ เยียะนาได้หลายก็ ข้าวสุกอะ ข้าวสารอะ โอ้ มันต้องมีปัญหาเด้อ มันต้องกั๋วเด้อ เออ เออ มีในใจ๋แล้วนะ โอ้ ดีแล้วกะ ดีแล้วกะ ขอบคุณ สบายดีกะ อยู่ไหน เออ ต๋ามอัตภาพนะกะ ขอบคุณปอลามเน่อ ตี้โทรมานะ ครับ เออ สาธุ ปอลามวิเชียรเนี่ยนี่นะ ปอลามเสียว สุมาเนาะ ปอลามเซียน ก็ขาหนองโบ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ เออ แม่สายทองกะ เจ้า ชัดเจนดี อ๋อ ขออนุญาตตุ๊ลุง เพราะนั้นเฒ่าแก่แล้วนะ แท้บอกนั้น หูหนวก สั้นใจ๊กั๋นบ่ได้ เจ้า ชัดเจนดีนะเจ้า ยินดีเน่อ ไหว้สาเจ้า สาธุเจ้า ห้วยก้านเลยนะ ห้วยก้าน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ อันนี้ แม่นเจ้า แม่นวลนะเจ้า เออ อันปะแดดเนาะ เจ้า เปิ้นฟังกั๋นนักอยู่นะเจ้าตุ๊ลุง อ๋อ ชัดเจนดีเนาะ ชัดเจนดีเจ้า 104 นะเจ้า โอ้ ฝายหินนี่แน่นอนกะ เจ้า ฝายหิน เจ้า ยินดีเน่อ เจ้า สาธุเจ้า สายก็แน่นอยู่เหมือนกั๋นนะ เจริญปอน กราบนมัสการเจ้า แม่กำแดงบ้านเมืองขวาง เอา อ่ะ 0899556506 ก็เดี๋ยวจบของตุ๊ลุงก็ฟังต้านพระอาจารย์สาธิต ธีระปัญโญเนาะ โอ้ มันแต้นเหียกั๋นนะ โอ้ บัดแต้นเหียแล้วนี่นะ ศรัทธา ตาสิงห์มาเดี๋ยวนี้เด้อ ตาสิงห์จากปู๊น ตางกรุงเทพฯ ปู๊นน่ะ ตาสิงห์ ตาตุ๊เจ้าเหมือนกั๋นน่ะ สาย เจริญปอน เจ้า อินฟังอยู่เจ้า โอ้ สะเมิงกะ เจ้า อ๋อ สะเมิง หรือกับย่อง โอ้ เขาเรื่องกั๋นอยู่เนาะ เจ้า สาธุ เจ้า สาธุเจ้า อ้าว หมดเวลาพอดี สุมาตี้เปิ้นโทรมา บ่ได้ฮับสาย สายเด้งไปพ่องก้า ตกไปพ่องของสุมาเด้อ อ่ะ ก็เดี๋ยวก็โทรเข้าตี้อาจารย์สาธิตกั๋นต่อไป ก็เดี๋ยวรายก๋านต่อไป ธรรมาภิวัฒน์เน่อ ต้านพระอาจารย์สาธิต ธีระปัญโญ ปู๊น สบเตินจากลำปาง เปิ้นจะจัดต่อตุ๊ลุงเน่อ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง